ตี 3 ป๋ายมาสักน้อย ก็มาฟังรายก๋าน สัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นเนาะ เจ๊านี้ก็พร่ำว่าเป๋นเจ๊าของวันผัดเน่อ วันนี้วันผัด วันผัดตี้ 29 แล้ว ศรัทธาญาติโยมตังหลาย แล้วก็พร่ำว่าเป๋นวัน หลายวันหลายตี้หลายตางตี้เปิ้นตกแต่งห่างดากั๋น ในจากวันนี้ไปแถม 2 วัน 3 วันเนาะ ก็จะเป๋นสุดท้ายของก๋านตานตอดกฐินกั๋นแล้วนะ ก๋านตาน วันนี้ก็มาปบมาปะกั๋น เป๋นรายก๋านแรกเน่อ รายก๋านแรกจะได้ รายก๋านแรกตี้เปิ้นจัดสดเนาะ ตั้งเวลานี้เป๋นต้นไปเนาะ ก็มาฟังกั๋น บางคนนอนบ่หลับนะ ก็มาฟังกั๋น ก็เดี๋ยวเตสน์น้ำเตสน์ธรรมมันตึงเหงาหลับไปเอง ขอบคุณตางสถานีวิทยุคลื่นต่างๆ เน่อ สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นได้ลิงก์สัญญาณไปแล้ว สถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปี้เจริญ โชติธัมโม ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุของแดนดินถิ่นล้านนา 103.50 ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำเน่อ ปี้อ้ายใต้โหเฮา สถานีวิทยุมนต์เสียงธรรมจากแม่แจ่มเน่อ 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ ขอบคุณตางตุ๊ปี้อุทัยตวยนะ ลิงก์สัญญาณไป สำหรับสถานีของป้อดม เปิ้นจะเปิดฮับต๋อนเจ๊า 5 โมงเถิง 7 โมงเน่อ 5 โมงเถิง 7 โมง ของป้อดมบ้านทุ่งเรดิโอ สันป่าตองเนาะ แล้วก็วันนี้เปิ้นจะถ่ายทอดเสียง นำเอาก๋องถ่ายมาถ่าย ปี้น้องโซนตางใต้จะได้ยินหมดเน่อ ตี้วัดปากตางเจริญ ภาคต๋อนบ่ายแถมบึดเนาะ ป้อดมเปิ้นจะเอาก๋องถ่ายมาถ่ายควบคู่กั๋น ตึงก๋องถ่ายของวัดฝายหินตวย ตุ๊ปี้หนานคำมูลเขาเนาะ ตุ๊ปี้สมัครเขา ตุ๊ปี้รัชชานนท์เขาก็ดี สามเณรตะวัน น้อยสมบูรณ์เขาเนี่ย เปิ้นทีมงานเปิ้นมา ก็จะเริ่มถ่ายทอดภาคต๋อนบ่ายวันนี้เน่อ สองก๋องถ่ายสองคืนตวยกั๋นนะ สถานีของ 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอตวยนะ ไลฟ์ผ่อเต๊อะเน่อ มาตึงปะ แต่ว่า 98.75 คืนธรรมะเพื่อชุมชนห้วยตองสัก ยังบ่แล้วเต๊อะ ศรัทธาอดเอาเน่อ อดเอาก่อน ก็ต้องขอขอบคุณกู้สถานีตี้เปิ้นลิงก์สัญญาณไป แล้วก็ขอบคุณปี้น้องตี้เปิ้นฟังกั๋นต๋ามระบบออนไลน์ ระบบอินเทอร์เน็ต ตางแอปตางไลน์ หรือว่าลูกหล้าลูกควายเนาะ ฟังย้อนหลังได้จากเฟซบุ๊กของวัดฝายหินได้เนาะ แล้วก็คุณดุสิต วงศ์เทวีตวยเนี่ย เปิ้นบันทึกไว้นะ ขอบคุณตางคุณแม่รำพันธ์ ทาวันนะ ปี้น้องบ้านป่าไม้แดง เปิ้นโทรมาก่อนหน้าเนี่ย โทรอันในรายก๋านบ่ติด เปิ้นก็โทรมาก่อน ปู๊นดอยสะเก็ด น้องเบลตวยก็โทรมา เพลงออกแล้วเน่อ ตุ๊ลุง เพลงออกแล้วนะ อันนี้ผู้สื่อข่าว แม่บุญศรี แม่ศรีนี่เปิ้นอยู่ปู๊น สารภีต้นผึ้ง นี่เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ก่อนเข้ารายก๋าน แม่ทองสายดอยแก้วตวย แม่ทองสายนี่ก็ฟังตลอด แม่บุญยงตวยเน่อ ขอบคุณแม่บุญยงตวยนะ อ่ะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ต่อไปจะไหว้พระกั๋นเน่อโยมเน่อ จะไหว้พระก่อน ศรัทธาญาติโยมตังหลาย ตื่นจืนขึ้นมาได้ฟังเปิ้นไหว้พระ ว่าปั๋นศีลปั๋นปอนหื้อแล้วก็เป๋นตี้เป๋นมังคละเป๋นมงคลเนาะ เดินทางไปไหนไปใต้ไปเหนือ ไปกับรถลายวดยานพาหนะ ไปตางน้ำตางบกตางเฮือตางแห่งหนบนอากาศก็ดี เดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินทางเน่อ เอา แม่บาง หลวงบางเขาเน่อ หลวงโอนเขา แม่บุญพิน ขัวสะพานบุญ ปี้น้องเจ้าข้าตังหลายเนาะ เอาทำไหว้พระกั๋นนะ เปื้อความเป๋นสิริมงคลเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ป้อออกแม่ออกเนาะ ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อย ขอคุณพระติตะไลยรัตนาผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา หื้อได้ปิ๊นเนื้อนาบุญศรัทธาสักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋นะ อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ ศรัทธาญาติโยม ครูอุปัฏฐากก็ดี ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ หมั่นกิ๋นหมั่นตานกั๋นไปใจ๋ๆ อุปถัมภ์บำรุงพระพุทธศาสนา โอ้ วัดเฮาก็วัดแต๊วัดวา มีสาธุเจ้าอยู่สองสามก้อสองสามตุ๋นนะ บางตี้บางแห่งเปิ้นก็บ่หื้อได้ไปกุ้มข้าวว่า เอ้า ตกมื้อตกหมดกั๋นมาสุงข้าวจังหันอี้นะเนาะ แต่บางวัดบางวาก็ โอ้ เปิ้นก็ตกหมดตกมื้อกั๋น แต่บางวัดนี่ โอ้ ศรัทธาก็หลายแต๊หลายวา วัดวาอารามก็ก้านกุ่งรุ่งเรือง ตุ๊เจ้ามีสองตุ๋นสามตุ๋น นอกเหนือไปกว่านั้นก็มีหมูมีหมามีแมว หมูก็มีนะ หมูหาเล็บอะเนาะ เฮิ่มเดินเนี่ย วันศีลวันพระวันก๋าง วันศีลยามแลง ยังได้ไปกุ้มข้าวอยู่นะ ศรัทธาเนาะ ก็จะไปหื้อเปิ้นสัญจรไป วันพระวันศีลก็แป๋งน้ำจิตน้ำใจ๋เนาะ แป๋งจิตแป๋งใจ๋ เลี้ยง ถวายภัตตาหารเจ๊าอี้ก็ได้ลอ ภัตตาหารเพลนี่ก็ได้ลอเนาะ เปื้อเป๋นก๋านตี้ว่าแป๋งแบ่งใจ๋หากั๋นนะ ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าพระนายนี่ เปิ้นก็ฝากต้องกับปี้น้องจาวบ้านเนาะ อย่างตี้วัดพระธาตุดอยน้อยนี่ ตุ๊เจ้ามันมีอยู่หกตุ๋น เณรมี 10 เนี่ย แล้วก็ข้าวนี่เมาเอ้ยนะ เปิ้นหลวงพ่อก็ว่านึ่งเอาข้าวสารเฮาเนี่ย ตักบาตรเทโวก็มีปะเลอะ ตุ๊ลุงก็เลยแจข้าวนึ่งข้าวกู้เจ๊าอะนะ เณรเขาก็ไปตกปิ้นโตเอากะแก๋งนั่นเนาะ เอ้ยนะ แก๋งหยังก็มาเต๊อะ แหมตวยแถมเนี่ยนะ ศรัทธา อันมันปอสันน่ะนะ มันพาเณรหลาย อย่างกิ๋นได้เต๊อะโมเน่ หมู่เขานี่กิ๋นได้ก่ะ อย่างเฮาเนี่ย โอ้ ใค่ก๋ายข้าว กั๋นก๋ายข้าวก็ต๋ายเนี่ยก่ะดู มันใจ๋ก๋ายนะ คือมันเหมือนก่อนเนาะ ก่อนนี่ ปะโธ่ กิ๋นหยังก็เปิ้นกิ๋นข้าวอย่างม้านะ เปิ้นว่านะ กิ๋นข้าวลำ แถมเดี๋ยวนี้นะ โอ้ ลิ้นมันบ่ใค่สัมผัสจ๊ะ จะได้จ๊ะ เฮาก็ว่า เอ๊ะ แม่หลวงเขาเนี่ยกิ๋นข้าวลำมันจะหื้อวะเนี่ย เฮากิ๋นหยังก็เป๋นลำหมดดูไหน ดูดีดูลำหมดน่ะ ลาบดิบไปกิ๋นนะหลวงเน่อ ลาบดิบไปเฝ้ากิ๋นเต๊อะโขให้เน่อ มันอันตรายเนาะ ขอบคุณตางสถานีเป๋นตี้เรียบร้อย แล้วก็ได้ไหว้พระกั๋นเป๋นตี้เรียบร้อยเนาะ ศรัทธาก็ขออยู่ดีมีสุขเน่อ ต๋อนนี้ไปตุ๊ลุงก็น้อมนำเอาในธรรมมาว่าเนาะ มันตั้งนะโมก็ได้ เพราะว่าต๋ายแล้วไปไหนน่ะ เปิ้นถามกั๋น ก่อนนี่มีคนเขียนจดหมายถามท่านมหาศัพท์นรินโท ท่านอาจ๋ารย์เจ้าคุณมหาศัพท์น่ะ เปิ้นว่า ขอเรียนถามท่านพระอาจารย์มหาครับ คนเราเนี่ย ตายแล้วจะเหลืออะไรครับ เอ้ย เอ้ย อาตมาก็มาคิดดูแล้วก็ตายเหลือก็ขี้เถ้านั้น อาตมาก็ไม่เคยตาย มีสุนัขอยู่สองตัว อยู่หนึ่งตัว แล้วมีตางสองแพร่ง ตางเส้นหนึ่งจะไปสวรรค์ ตางเส้นนึ่งจะไปหม้อนรก หมามันจะไปตางไหนครับ มันจะไปตางไหน มันเป๋นเรื่องของหมา อันนี้เป๋นกำหมน ได้ฟังมันเมินแล้วนะ ฟังมาตั้งเมื่อสมัยเลี้ยงควาย รายก๋านป่าทีปทอง โอ้ เมื่อก่อนนี้ก็มีอาจ๋ารย์เจ้าคุณมหาศักดิ์อีกอะ ตี้เปิ้นตอบปัญหาตางอากาศนะ ก่อนนี้โต้ เปิ้นปิติสนใจดู ก่อนนี้เปิ้นออกรายก๋าน รายก๋านสถานี วปท 2 ข้าม จังไงนะ รายก๋านตอบธรรมะได้ดีกำแล้วนะ อาจ๋ารย์เจ้าคุณ ตุ๊ลุงยังก็แตนหันบ่อยู่ลูนะ เปิ้นมาเทศน์ตี้วัดพระบาทตากผ้าเนาะ ต๋อนนั้นเปิ้นก็ชราภาพแล้วนะเนาะ เอาละ ศรัทธาญาติโยม ตุ๊ลุงก็เดิมมาอู้เรื่องกรรมแถมเนาะ ต๋ายแล้วไปไหนนี่เป๋นเรื่องของกรรมนะ กรรมตี้เกยว่าและกรรมกาหาเนาะ ก็ว่าไปแถม ซ้ำเติมไปนะ เพิ่มเติมปัญญาไปเนาะ อันนี้จะว่าไปอย่างอี้นะ จับหลังพ่องนั้นนาไส้ ป้อแม่ได้เกิดมาเป๋น เอาก๋ำเนิดเป๋นสัตว์ตาริสาน ลูกก็มามัดไปฆ่า ไอ้น่ะ เกิดมาเป๋นสัตว์ตาริสานเนาะ เกิดเป๋นหมู เป๋นกบ เป๋นงู ไอ้น่ะ ต๋ายความนาเป๋นผี จับหลังตี้นั้นเล่า จุมมาลูกเต้าหญิงจาย เกิดมาเป๋นงัวหมูหมา เป๋นควายหมูหมา เป๋นกบ เป๋นเขียดน้อย เป๋นเขียดน้อยก็มีว่ะ ย้อนว่ามีใจ๋ห่วงห้อย ห่วงห้อยติดคำ เข้าของนำนานั้นนา ไว้กั๋นรอดไขว่จักต๋าย กรรมตังหลายนั้นก็มาจักจ่องหื้อกึ๊ดส่องไปหาเหตุเจตนานั้นเล่า หากเป๋นเก๊าปาไปดังนิทานไขแต่ก่อน เจ้นปู่หม่อนปิตา จุมศรัทธามวลหมู่ จงพร่ำรู้ดาฟังแด่เต๊อะ อันนี้เป๋นนิทานนะ ศรัทธาเนาะ นิทานอยู่ในธรรมนะ อตีเตกาเล ในกาละปางก่อนนา นับบ่ผ่อนหลายวาสา ยังมีพราหมณาผู้นึ่งไส้ มีลูกไว้หญิงจายสี่คน หมายอยู่เฝ้า ส่วนลูกคนเก๊านั้นโสด ก็ได้ไปออกบวชเป๋นอรหันตา ส่วนว่าจายผู้เป๋นป้อนั้นก็อยู่นา อยู่สร้างบ่ใฝ่อ้างตังบุญ บ่เกื้อหนุนตังบาป อยู่ต๋ามสภาพธรรมดา ได้กระตำไร่นาเลี้ยงตั๋ว ใจ๋มัว ใจ๋เมามัวค่ำเจ๊า ติดอยู่เข้าในนา กั๋นนาไก่กาม้วยม้างจากโลกกว้าง มงคลจิตก็มากังวลมัวเมา เมาวนจึงได้เอาต๋นมาเกิดเป๋น เอาก๋ำเนิดเป๋นหมู อาศัยจูอยู่ป่าออกสอดล่าแดนนา ส่วนภริยานั้นไส้ มีใจ๋ติดนาไม้หัว ลูกไม้หัวมัน กั๋นดับขันม้วยมอด อาจิตออกสอดไปไขว่ ก็ไปเถิงเขตไร่ดงดำนา จิตนั้นนานำมาเกิดเอาก๋ำเนิดเป๋นงู อยู่ในรูจิ่มใก้ฝั่ง เฝ้าลูกไม้ปาลา ส่วนว่านางปุตตาธิดาว่าหญิงน้อย มีใจ๋ใฝ่ห้อยหนองน้ำ ตุ๊กค่ำตุ๊กเจ๊าค่ำแลงงาย กั๋นวำวาย กลอยอากาศสติประหลาดว่าวัง วังกว่างเมา จิตปาเอาไปเกิดเอาก๋ำเนิดอยู่ริมหนอง เป๋นกบป่องอยู่เฝ้าตุ๊กค่ำเจ๊า เครื่องขี้ก็มีหั้นแลนา เอกาทิวสัง ยังมีในวันนึ่งเล่า จายหนุ่มเนาลูกพราหมณา ก็ออกมาสอดล่าต๋ามเขตป่านา ต๋นก้อยเตียวว่าหนจะใจ๋ ก็มาหันใส่รอยหมู และลอยงูมากเต๊าต๋ามป่าเสาแดนนา จึงไกลกาเตียวไต่ลอดมา ต๋ามลอยน้อยใหญ่พายพัน อัศจรรย์หลายหลาก หันกบใหญ่มากล้ำเหลือ หันกบมากเหลือล้ำนา อยู่ใก้น้ำดอนทราย แล้วก็ยังมีงูลายเกตถี่เลื้อยลาดปลีเร็วปานละ เกี่ยวกบวันกาบ เกี่ยวกบมาวันดันกาบ กั๋นกาบกืนมูบมาบบัดเดียวละ แล้วก็รีบเร็วไปสู่นอนปาดอยู่ตี้คันนา บ่เนิ่นจ๊าใฝ่ใจ๋ใฝ่ ก็มีหมูใหญ่ขาวปอนออกเตียวจ๋อนสอดล่าต๋ามในป่านาดง เตียวลัดปงมาสู่ยัง หันงูนอนอยู่บนดิน จึงรีบสวาบเข้าไปกิ๋น บ่จ๊า ส่วนว่าจายหนุ่มนาเล็งหันก็รีบเร็วปันเอาหอกไปกำดามยอกแตงไป หมูตั๋ว หมูเร็วไวเต้า หมูเร็วไวล้มเต้าดิ้นดาด่าวำวายก็มีหั้นแลนา กั๋นว่ามันได้ฆ่าหมูแล้วก็รีบกากาดแก้วคืนสู่ยังตี้อยู่เกหา ไขกิริยากล่าวตอยหื้อคนใหญ่น้อยญิงจายได้ผันผายไปสู่ยังตี้อยู่แดนนา เปื้อหามหมูมายังบ้านละ แล้วปากตันไขจ๋าไขว่าจักไปนิมนต์มหาเถรเจ้าอันเป๋นปี้เก๊าเจื้อสาย กั๋นว่าจ๋าหมายเมี้ยนแล้ว ก็รีบกากาดแก้วไปสู่ยังตี้อยู่มหาเถรผู้มีเปียรบ่เศร้า แล้วบอกเล่าต๋ามลายพระบุญภายบ่ปาก อันมันก็ลาจากคืนสู่ยังตี้อยู่สถาน ส่วนว่าพระทรงญาณหน่อเนากั๋น คือมหาเถรเจ้าบุญนาเหาะสวรรค์มาไหว้วอง ลงสู่ห้องภายพัน จายผู้น้องหันปี้เจ้าก็มาก้มเกล้าตูลสา ไขกิริยากล่าวจีว่า หมูตั๋วนี้ข้าน้องได้มาจากห้องแดนนา มานัสสะจมจื้นจักยกยื่นยอถวาย ขอพระบุญภายปี้ไท้จงฮับเอาไว้ต๋ามดี พระมุนีต๋นวิเศษจบแจ้งเปตตรงญาณ ก็อาฮู้อาก๋านแจ้งถี่ จึงกล่าวจี้ต๋ามลาย ว่าดูราน้องจายเหย หน่อไท้ อันหมูตั๋วนี้ไส้ไข่จ๋าไข่ บ่ใจ้ใผตี้ไหนแต๊เล่า คือหากมาเป๋นป้อเจ้าเล่าลา อันมรณะไปเกิดเอาก๋ำเนิดเป๋นหมูสอดล่าจู๋อยู่สร้างในป่ากว้างดอนทราย ส่วนว่าจายผู้น้อง ผู้เป๋นน้องก็มาป๋องกิริยาว่า หมูตั๋วนี้นาข้าใจ๊ หมูตั๋วนี้นาใจ๊จา มันออกสอดล่าค่ำเจ๊า เหยียบย่ำเข้าแล้งง่าย ข้าแตงมันต๋ายม้วยมางต๋า ต้านนาป้อยมากล่าวอ้างกำจา ว่าเป๋นปิต๋าเล่าได้นั้น จาตินั้นมหาเถรเจ้า ก็บอกน้องเนาคำจายว่า จุ่งหงาย จุ่งเอาหมูหงาย อย่าจา แล้วก็เอาผ้ามาป่าต้องดู ก็จักหัน ก็จักมีงูปองใก้อยู่ในต๊องหมูใหญ่ บัดเดียวมันก็รีบเร็วไวว่องมาปาด เป๋นจ้องต๊องหมู ก็หันมีงูแต๊เล่า มหาเถรเจ้าบุญนำ ก็จึงไขกำกล่าวจีว่า งูตั๋วนี้ตี้แต๊คือหากมาเป๋นแม่จั๊นนา เจื้อบ่ ถ้าบ่เจื้อเฮาบ่ ก็จุ่งมาปาดต๊องงูออกจากหั้น ยังกบมันนาความนา มันก็บ่จะพันนาภาย ผ่าต๊องงูลายมูบ ผ่าต๊องงูต๋ายมูบหมู่ ก็มาหันกบอยู่ภายใน เขาก็มาอัศจรรย์ใจ๋หลายหลาก กึ๊ดแล้วหากปูนกั๋ว ต้านนางหัวยาวเยือกยาวว่า พับแผ่นดาวก๋ายาก็มีหั้นแลนา ตี้นั้นมหาเถรเจ้าต๋นทรงธรรมก็ไขกำกล่าวแก้ ว่าต๋นป้อแม่ตังสอง มีใจ๋ปองข้ำเจ้ายังต้นเข้าในนา กั๋นไก่กาก้อยอากาศก้อย จิตมาจ๋องหอย จิตจ๋องหอยมาเกิดเอาก๋ำเนิดเป๋นหมู และเป๋นงูอยู่สางาต๋ามเขตกว้างแดนนา ส่วนกัญญาน้องลาก้อยอา ก่อนอาจักความนาวำไวอา จิตก็มาหมายปันกว้างอยู่หนองกว้างวังทาน กั๋นว่าอนิจจาการมวยมอด วิญญาณก็สอดไปเกิดเอาก๋ำเนิดเป๋นกบ ย้อนว่าบ่สงบตั้งใจ๋ ก้าใจ๋อาลัยบ่แล้ว คันต๋ายกาดแก้วว่าก็ไปสู่ยังตี้อยู่ใจ๋หมาย ย้อนจิตเป๋นนามนายเก๊าเหตุ ปาหื้อเข้าสู่เขตต๋ามกรรม ใผกระตำบาปไว้ กั๋นว่าใก้จักต๋าย บาปกรรมหลายสาหดก็มาปรากฏเล็งหัน จักจ๋องหวั่นไปสู่ยังตี้อยู่อเวจี กั๋นกระตำดีนั้นโสดบุญเตียงโผดกาจ้วยกรรม หื้อได้ล่วงล้ำตางผ่านนา ได้เจยบานจื้นจอยอา สมดังใฝ่หอยใจ๋หมาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้กะนิ่งนาย ต๋ายแล้วไปไหนนั้นไส้ ดังกล่าวไว้ไขมา มีศรัทธาอย่างเจื้อใจ๋ใฝ่ เอื้อตางบุญหื้อตานหนุนบ่ขาด บ่ประมาทตางศีล เป๋นอาจิณกึ๊ดรอดบ่ละตอดตางธรรม ย่อมจักนำหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งลาคืนเนรปานเจ้าบ่อย่าจะแลนาม นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุต๋ายแล้วไปไหนก็บังคมสมเร็จเสด็จ สาธุ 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 นี่ อันนี้ก็เตสน์ปิ้นกึ่งปิ้นก๋างอะโลยนะ มันได้ตั้งนะโมสักกำ จ่องเอาตี้มันสำคัญตี้นิทานเปิ้นน่ะเนาะ อันนี้ก็ปิ้นกำเนาะ ศรัทธาญาติโยมตังหลาย สรุปธรรมไว้ว่า อันครอบครัวนี่เปิ้นมีอยู่ตวยกั๋นตึงหมดสี่ก้อ มีป้อ มีแม่ ห้ากั๋นเนาะ มีอ้ายเก๊า อ้ายเก๊าก็ไปบวชปิ้นตุ๊เจ้า ปิ้นมหาเถร แต๊ดอ้ายเก๊ามาก็ปิ้นป้อจาย อันนี้ย่ำต๋ายเต๊อะนะ น้องหล้าปิ้นแม่ญิง นี่ แล้วก็ ปอจักดับดิ้น เปิ้นจะต๋ายนะ เปิ้นก็มีจิตใจ๋ เปิ้นเป๋นคนตี้ว่าหุมกิ๋นหุมตานอยู่เสมอ เปิ้นนั่นเนาะ บุญก็บ่ทำ กรรมก็บ่ได้สร้าง แล้วก็เยียะไฮ่ใส่นาไว้นะ ปลูกข้าว ปลูกข้าวไว้ตังก๋างตุงก๋างนาอีกอะ แล้วก็เวลาใก้ตี้จะต๋ายมาเนาะ ใก้ตี้จะต๋ายมาก็กึ๊ดไปตังตุงตังนา ก็เลยดับจิตต๋ายไปก็ไปบังเกิดเป๋นสัตว์เดรัจฉาน ไปเกิดเป๋นหมูป่าว่ะ ศรัทธา ไปเกิดเป๋นหมูว่ะ แม่เปิ้นก็เหมือนกั๋น แม่เปิ้นก็กึ๊ดไปตังพาราลูกไม้ ตังป่าไม้ทรายเขียว เกิดมา ต๋ายไป ไปเกิดเป๋นสัตว์เดรัจฉาน มันก็เป๋นงูอะ งูเกศถี เป๋นงู งูหลง น้องหล้าเปิ้นนะ อีหล้านั้นเปิ้นก็ดับดิ้นสิ้นใจ๋ไปแล้ว เปิ้นมากึ๊ดนะ ก่อนตี้จะดับดิ้นสิ้นต๋าย กึ๊ดหาตางบวก วางทานนองน้ำ ก็เลยไปบังเกิดเอาก๋ำเนิดเป๋นกบ ว่ะ ดูกบขาลายนะ เหลืออัน เหลือจายคนเดียวตี้เปิ้นต๋ายตวยนะ เปิ้นก็ปลูกข้าวไว้เอกอะเนาะ ไปใจ๋ผ่อนาเนี่ย โอ้ หมูหยังแมงหยังมาคบข้าวคบหยัง แล้วไปพกผ่อ ก็ไปแถมหน่อยนึ่งก็ไปหันงู งูเก็ดถี่ ตั๋วงูนั้นก็เลื้อยลาดมา หันเป๋นกบแล้วเนาะ ไปสวาบกาบกบนะ ลื่นกบเข้าไปในต๊อง กิ๋นอิ่มแล้วก็ไปนอนปาดอยู่คันนาแตนาว่ะ งูตั๋วนั้นก็บ่ไปไหนอะ มันกัดต๊องมันเนาะ สักกำก็มาหันหมู หมูป่ามาแล้ว มาหันใส่กับหมูกับงูเนี่ย มันจะถูกกั๋นดู หมูกับงูนี่นะ หมูป่ากับงูเนี่ย หมอนั่นตี้มันไปอันล่าหนูอะ มันเปิ้นอยู่บุญห่านเนาะ อยู่บุญห่านนี่ก็ลังเลงหันหมูป่านี่ หมูป่าซ้ำโวยละมานี่ โบกกำเดียวปุ๊ดสามต๋อนว่ะ งูตั๋วนั้นก่ำลังจะซกอัน ไอ้นายพรานตี้ก่ำลังจะยิงนะ มันได้เบะบังสักกำนะ โบกกำเดียวนี่ปุ๊ดสามต๋อน ปุ๊ดโธ่ กั๋นมีหมูนี่กูต๋ายแล้วเนี่ย กะตะหันมานึ่งเหมือนลานหมูซ้ำนะ หมูนั้นมันมาหันใส่งู อ๋อ งูมันปาดอยู่คันนาแตนา มันก็ลื่นเนี่ย มันกิ๋นเนี่ยว่ะ เนี่ย ลื่นเนี่ยนะ อันนี้ในนิทานในธรรมนะ ศรัทธาเนาะ ไอ้จายนั้นก็มันฮู้เนาะ เป๋นอดีตจาติเนาะ มันไปหันใส่กับปุตโต เอาหอกไปแตง ไปหลาวไปแตง หมูตั๋วนั้นต๋ายหมูบหมู่เอ้ย แล้วละไว้ก่อน เดี๋ยวมาบอกหื้อปี้น้องจาวบ้าน มา มา มาจ้วยเฮา หมู่ปี้หมู่น้อง มาจ้วยเฮา ได้หมูป่าตั๋วนะ ไปจ้วยกั๋นหามมา จาวบ้านก็มากั๋นจัดหลาย ก็เอาหามไปบ้านบุญ มันก็มามัดตี๋นตึงสอง มัดตี๋นด้วยกั๋น ตี๋นหมูนะ มัดตี๋นตึงสอง แล้วเอาไม้กานเข้าสอด แล้วสองคนก็หามมาเนี่ย เลยมีปัญหาว่าสี่คนหาม บ่ใจ้ เปิ้นว่า สี่ตี๋นเดิน สี่ตี๋นจี้ฟ้า สามหัวหางเดียว คนหามหมูอะ สี่ตี๋นก็สี่ตี๋นคนน่ะเนาะ สี่ตี๋นจี้ฟ้าก็ตี๋นหมูอะ สามหัวก็หัวหมู หัวคนสองหัวอะ หางเดียวก็หาง มีหางเดียวหรอก อ้าว เมื่อมาเถิงบ้านก๋างโข่งแก้วบ้านหั้นแล้ว บอกปี้น้องจาวบ้านว่า อัน ไปฟ้าวปาดเน่อ เอาไว้นี่เกิน เอาไว้นี่เกิน เฮาจะไปนิมนต์ตุ๊ปีเฮามาก่อน นี่นะ จะไปนิมนต์ นิมนต์ตุ๊ปีเปิ้น เปิ้นบวชอยู่วัดเนาะ เปิ้นจบไตรเปรตนะ เปิ้นเป๋นอรหันตาโล โอ้ ตุ๊ปี เดี๋ยวนี้นะ ปุดได้หมูมาตั๋วนะ หมูป่านะ โธ่ ขอนิมนต์ตุ๊ปีไปละ ไปบ้านกำ จะได้ถวายหมูหน่อยเนี่ย จะตานหมูอะ เมื่อมันปิ๊กมาเถิงบ้าน แล้วก็ตุ๊ปีเปิ้นซานมา ในธรรมเปิ้นเหาะมาว่ะ ซานมา มาเถิงหั้นก็ โอ้ น้องเปิ้นก็มาไหว้สาเนี่ย นี่หมูตั๋วนี้นะ ตั๋วใหญ่แต๊ มันไปขบเข้าในนา อันข้าน้อยเนี่ย ข้าน้องเนี่ย เอาหอกแตงมันต๋ายอะ แล้วเอามานี่ตะปาดนะ จะเอาเกนเนี่ยตุ๊ปีนะเนี่ย ท่านเปิ้นเป๋นจบอรหันตาเนาะ เปิ้นผ่อเหตุก๋ำเนิดเกิดมาของคนน่ะ โอ้ อันนี้มันจะใผตี้ไหนน้องเอ๋ยน่ะ อันหมูตั๋วนี้น่ะ ก็คือปอเฮาเนี่ยนะ ปอเฮาน่ะ โอ้ เอาตี้ไหนมาว่าตุ๊ปีอะ ก็หมูป่านี่ เนี่ย ก็จะเอาลาบแลงนี่แหละ น้องว่า ถ้ามันเจอนะ เอาหมูนะหงายต๊อง แล้วผ่าต๊อง จะมีงูในต๊องแหมตั๋วนึ่งเนี่ยนะ เขาก็หงายต๊องหมูเนาะ ไปผ่าต๊องก็หันงูอยู่แหมตั๋ว แต่ปุดตั๋วงูต๊องไก่อยู่แหมตั๋วนะ งูตั๋วนี้ก็คือเป๋นแม่เฮานะเนาะ น้องเอ๋ยนะ ก่อนตี้เปิ้นต๋าย จิตเปิ้นวุ่นวาย หาไปก๋างพาราดอก พาราหน่วยไม้ ก็เลยเอาก๋ำเนิดเป๋นงู ปอเฮาก็เหมือนกั๋นนะ เวลาจะต๋ายมันกึ๊ดปุโธ ปุโธ กึ๊ดไปตางไฮ่ตางตุงตางนา เลยเกิดเป๋นหมูอี้นะ แล้วผ่าต๊องงูมันกำโด จะหันน้องเฮาเน่อ น้องเฮาคือกบนะ ผ่าต๊องงูก็ปะกบได้ก่ะ น้องเฮาก็เหมือนกั๋นแหละ เวลาจะดับจิตดิ้นต๋าย กึ๊ดไปตางโบกตางหนอง ก็เลยมาเกิดเป๋นกบนี่นะ นี่ มันเป๋นอี้โด ศรัทธา ต่อจะหันใผมันกิ๋นสักคนนะ จิ๊นหมูจิ๊นงัวหยังก็บ่กิ๋นสักอย่างอะ เอาไปฝังไว้วะ ไปดีกิ๋นได้บ่ได้ เพราะว่าเป๋นป้อเป๋นแม่เป๋นน้องอะ อันนี้เป๋นนิทานธรรมนะ ศรัทธาญาติโยม เป๋นกรรมนะ นะ เป๋นกรรม อันนี้เป๋นนิทานธรรม ต๋ายแล้วไปไหนนั้นไส้ เป๋นธรรมเก่าเก่อเมินๆ นะเน่อ นี่นะ ความจริงธรรมเปิ้นยาวอยู่ แต่จ๋องเอาตี้ในนิทานมาเล่าหื้อศรัทธาได้ฟังเนาะ กรรมนี่มีแต๊ ศรัทธาญาติโยมตังหลายนะ อย่างตี้คราวแล้วนี่ฟังอาจ๋ารย์ยอดเปิ้นเล่าเรื่องเณร สามเณรนี่ได้เฝ้าวัดอะ ตุ๊เจ้าเปิ้น หลวงป้อเปิ้นก็หื้อเฝ้าวัด ผ่อเน่อจะไปหื้ออัน นกมาขี้เฮก้าเนี่ย ไก่มาขี้เฮหน้ามุขวิหารเนี่ย เณรนั่นก็ผ่อก้อยดีแต๊ๆ ไก่ตั๋วนั้นก็ขึ้นดีแต๊เน่อ ไหลก็มา ไหลก็มานะ มันใจ๋หินน่ะ เณรนั่นก็มันก่อกรรมกระตำเวรไว้ มันก็เลยเอาไก่มานะ เอามาตี้กุฏิมัน เอาน้ำมันกัดเข้าหยอดว่ะ แล้วก็ปัดกับไฟก็ใส่ ไก่นั่นก็บินนะ บินแล้วก็เดี๋ยวมัน ขนมันไหม้แล้วมันก็บินบ่ขึ้น แล้วมันก็ตกลงมา บินไป เป๋นว่าโสนจาวบ้านมันอยู่หิมอะเนาะ มันก็ไปโสนมาบ่นเนี่ย มันใจ้ใก้วัดนะ มันก็ไปต๋ายอย่างน่าอนาถ มัน 2 วันเจ๊ามาหันใส่ ต๋ายอย่างน่าอนาถ ไก่ตั๋วนั้นนะ มันโดนไฟเลาะ ไฟคลอกมันเนาะ ไฟไหม้มัน สามเณรนั้นก็อยู่ไปอยู่มา 4 วรรษาก็สิกขาลาเพศไป ก็ปอเป๋นบ่าวแล้วอะนะ มีหั้นเตื้อนึ่งเปิ้นก็อันต๋ำเฝ้าไอ้นี่ ต๋ำเฝ้าแล้วก็ตะลองเฝ้าก้าเนาะ เอาถาดไว้ใก้กับหมู่นี่ เอาถาดไว้ใก้ แล้วก็ไปลองเฝ้า ฟุ่มนั่นนะ มันฟุ่มแล้วมันมัด มันตกใส่ตี้ถาดก้า ฟุ่มใหญ่แล้วก็ไปมีปวดโตเป๋นดักแด้ไปเลยนะ อันนี้ก็กรรมเนาะ แล้วกรรมนำกรรมนั่นลอ กรรมตุ๊ปอ นี่ตุ๊ปอนี่เปิ้นขี้โขดขี้มิ่งว่ะ ตุ๊ปอตุ๊นี่นะ ตุ๊ปอนี่เปิ้นขี้โขดขี้มิ่งแต๊เน่อ แล้วก็จังสัตว์ หมามาใก้ก็บ่ได้ แมวมาใก้ก็บ่ได้ ก่ำลังจะกิ๋นข้าว ก่ำลังจะฉันข้าวกับตุ๊ปอนะ แมวน่ะมา ว้าว ว้าว เอ้ยกะ เอาข้าวหื้อกิ๋นก็บ่กิ๋น แล้วก็ค้อนเข้าปัดเนี่ย เอาค้อนเข้าปัด แล้วก็แมวตั๋วนั้นก็เลยเตียวขาปี๋ไปว่ะ เตียวมันโดนน่ะเนาะ แล้วก็อัน มีหั้นเตื้อนึ่งตุ๊ปอเปิ้นไปในเวง ไปในเวงแล้วก็อัน เปิ้นลงรถมันมาเอาอันรถโดยสารสองแถวกั๋นพุ้นเนาะ เอาตี๋นมาก่าแลดใส่อันใส่คันไดรถจะหื้อฮู้ ก็เลยดูกหักแล้วเตียวกะเผกกะเผก เตียวอย่างแมวนั่นน่ะว่ะ นี่ มันเป๋นอี้โล มันมากำนะ ไปอันลื่นมันแต่เน่อ อันเป๋นหมูเป๋นหมานี่นะ เปิ้นว่าขี้ใค่พระเจ้าอะ นี่นะ เปิ้นว่านะ กันไผเหยียบมันตอบตัน ตันบ่งตัน มันต้องจัดหน้าละ อย่างเด็กเกเรมคุณเนาะ เด็กเกเรนี่ก็ มันไปยิงใส่หมา สันเป๋นหมาวัด ยิงใส่แก่นต๋าว่ะนะ เอาหมาเลยก็ต๋าบอด อันละอ่อนนี่ใหญ่มา มาเป๋นบ่าวแถวเนี่ย ไปแอ่ววัด เปิ้นเรียกอะ บอกไฟเดินยีปิงเรียกอะ เปิ้นจี้บอกไฟหลวง มีหันบอกมันระเบิดสดตาดอะ ตึ้ง ปุตตะควันบดควันโมย คนเตยงานไผบ่เป๋นหยังสักอย่าง ละอ่อนต๋อนนั้นเนี่ย โดยว่าจะเป๋นกรรมฮู้เนาะ สะเก็ดบอกไฟสะดินใส่ต๋า เลยต๋าบอดอย่างหมาเนาะ เดี๋ยวก็แหมกรรมลอ อันนี้อัน ปี้น้องตังต๋าล่อเล่าฟังอะ อันนี้นะ มันเป๋นเรื่องจริงนะตุ๊เอ้ยเนาะ มีโชเฟอร์ 10 ล้ออะ 10 ล้อมันขับรถมาว่ะ แกมันตึงตัดตี้หั้นมันก็จอดนะ ไปโซนไว้กำ แล้วก็มันจะใส่ไอ้อื้อกะ ใส่ไอ้หน้าแหงนไอ้อื้อกะเนาะ แล้วมันคือเคล็ดลับจื้อ หมู่ในกั๋นได้กิ๋นเหล้าก็ เอาอันไก่มา หยับไก่มาก็ปาดคอแล้วเอาเลือดมันย้อยใส่ตี้อันเหล้า กิ๋นนะ มันได้ปิ้นหื้อมันดับกลิ่นจ้ะ จะหื้อจ้ะ เขาว่ามันจะเมาโมนจ้ะ เออ เอาผ้าเถนน้อยนะ แล้วก็มีหั้นวันนึ่งนะ มันจอดรถน่ะ จอดรถน่ะ คน 10 ล้อมันจะเอาอันค้อนมาต่อย ต้อง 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 ยางรถมันอ่อนนะ มันอ่อนนี่กะ มันก็เอาผ้าเถนนั้นน่ะ เอามาต่อย แล้วมีหั้นยางเนี่ยมันระเบิดอะ โดยความแฮงระเบิดนั่นก็สะต้อนนะ สะติดตุ๊คอเนาะ ติดตุ๊คอโชเฟอร์ 10 ล้อ นี่ อินกรรมเนาะ ศรัทธาเนาะ เป๋นกรรม เป๋นบาป เป๋นกรรมไป อันนี้ก็เลยมาเล่าสู่จู้กับปี้น้องศรัทธาเนาะ ญาติโยมตังหลายได้ฟังกั๋น เป๋นธรรมต๋ายแล้วไปไหน ศรัทธาญาติโยมตังหลายเนาะ บางคนเนี่ย ต๋ายไปแล้วเนี่ยนะ ก่อนนี้ลูกหลานเปิ้นนักเนาะ ต๋ายไปแล้วนี่ ปอต๋ายปุ๊บ จิตวิญญาณมาเข้าต๊องลูกเนาะ เกิดมาเป๋นลูกของลูกต๋ามกำก็มีนะ แต่บางพ่องเนี่ย ต๋ายไปปุ๊บ จิตบ่ได้เข้าต๊องหยังใผ เข้าต๊องหมา เกิดมาเป๋นหมาปู้ก็มีนะ ศรัทธานะ แม่ยิ้มก่อนเนี่ย ปะโต้ แหมดีเปิ้นจะข้ามดูมาปู้น่ะ เปิ้นว่าอาจจะเป๋นกายคกูลเฮาเกิดมาก็ได้ อยู่ซ้ายคาเดียวกั๋นน่ะเนาะ มันเป๋นแน่จะใดซะนะ นะ อันมันบ่จ๋ำเฮา หมานี่นะ มันมีความจ๋ำนะ 3 ปี๋บ่ลืมเจ้า หมานี่นะ ก่อนอย่างหมาตี้เฮาเก๋อเข้ามาตึงวันเนี่ย มัน โอ้ มันติด มันติดเฮา ตุ๊ลุงไปไหนก็เป๋นห่วงมันน่ะ กั๋นไปไหนมาวัด มาเถิงวัดนี่นะ คืออยากจะลุกมันโยนใส่นะ ซะนะ ผ้าเฮานี่บิดอยู่ๆ ต้องกำไม้แส่ไว้ด้วยกั๋นนะ ประตูนเขานี่ มันมีความผูกพันนี่นะ เฮาก็ตุ้มข้าวมากั๋นนึ่งข้าว ก็เป๋นว่าตุ้มข้าวหื้อหมานี่ตวยกั๋นเหรอ วันนี้นี่บ่ได้ตุ้มเตื้อเน่อ วันนี้จะออกรายก๋านแล้วจะไปละ จะไปปู๊น จะไปวัดสันกาวานนี่เนาะ เปิ้นจะวางศิลาฤกษ์แล้ววันนี้นะ ศรัทธา วัดสันกาวานนะ เปิ้นจะวางศิลาฤกษ์อุโบสถ แล้วก็ศรัทธา กรรมตี้ว่าไปนี่ก็มีหลายกรรม กัมมุนา วัตตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรมนะ ศรัทธาก็ฟังกั๋นไป บางคนตื่นมาเจ๊าแหละ บางคนก็บ่ได้ฟังสักกำตุ๊ บ่ได้ฟังกั๋นก็จัดหลาย โทรมาถามกั๋น เมตตาบารมีธรรมอาจ๋ารย์พระครูสังฆรักษ์สมบัติ อภิรามณีโย นี่ ตุ๊ปี้หลวงสมภารเจ้าวัด เปิ้นอยู่วัดเหล่ายาวใต้นะ เปิ้นก็ว่า มันออกได้ตุ๊เอ้ย เอาไหลไปเตอมันตึงปะตุ๊ปี้เนาะ กูเตอฟังนี่นี่ก่อน สถานีเฮานี่มันแป๋งบ่แล้วเด้อนะ อยู่ล้านบ่อยู่ก้ามเดี๋ยวเนี่ย อาจ๋ารย์เปิ้นก็ว่าเปิ้นก็พยายามนะ อินดูปี้น้องตางโซนใต้ ตางโซนใต้นะ เปิ้นได้ฟังกั๋นน่ะ ความดันคนเฒ่าก็ขึ้น ปะตี้ไหนเปิ้นก็ถามไว้นะเนาะ ก็อดเอาเน่อศรัทธาเน่อ อดเอานะ แต่วันนี้นี่ได้ฟังแน่นอนน่ะนะ ภาคต๋อนบ่าย ก็ป้อดมนี่เปิ้น คลื่นของป้อดมนี่มันจะดังแผวโซนใต้ แผวฮอด แผวปู๊นน่ะนะ แหมเปิ้นก็ถ้าฟังเน่อ เปิ้นจะถ่ายทอดตี้งานจุลกฐินตี้วัดปากตางเจริญนี่นะ แล้วก็ควบคู่กับวัดฝายหินตวยนะ แผวเมื่อค่ำเมื่อคืน พูกแถมวันค่ำนะ ศรัทธาญาติโยม ก็คนฟังกั๋นหลาย หลวงต๋ามูลเขาเนี่ยหายไปเน่อ ก็เปิ้นบ่ได้ฟังนะ หลวงต๋ามูลหนองเจริญเนี่ย ไปตางปู๊นแถมเนี่ย หลวงป้อต้านพระครู หลวงป้อพระครูอินทญาณรังสี หลวงป้อตี้ปรึกษาเจ้าคณะอำเภอจอมตองก่อน เปิ้นก็ฟังนะ เดี๋ยวนี้เปิ้นจะได้ฟังหรือไม่ ตังพระอธิการสุทัศน์ครับปู๊นโอ ผีหกตั๋ว เดี๋ยวเปิ้นโทรมาสักเตื้อ อาจจะบ่ได้ยินก็ว่าได้นะ เนาะ วันนั้นปะป้อดุล บอกมันโทรมาพร้อมกับป้อดุลเนี่ย ก็นี่จะบอกเปิ้นนี่เหรอ นะ ต้านพระอธิการสุทัศน์ ธนัญชโย แผวปู๊นนะ ตางปู๊นเปิ้นได้ยินชัดเจนเน่อ เมตตาบารมีธรรม หลวงป้อพระครูพุทธิธรรมรักษ์ นี่เปิ้นเป๋นเจ้าคณะตำบลแม่โป่งนะ วัดป่าไผ่บ่อทองนี่ ดอยสะเก็ดปู๊นนะ เนาะ ตังหลวงป้อมานิตครับปู๊นนะ ได้ยินตี้ต้านพระอาจ๋ารย์สมเพชรเขาเนาะ ปัญญาโน โอ้ ก็ฟังกั๋นไป ครูบาอาจ๋ารย์ก็ฟังหลายนะ หลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่อำเภอดอยหล่อ เปิ้นก็ฟังเนาะ นะ เปิ้นตื่นเจ๊ากั๋นนะ เปิ้นตื่นเจ๊ากั๋น แล้วก็ตัง พี่ตังดู ตังต้านพระครูสันติเจติยากร นี่ วัดเกตการาม นี่เปิ้นก็ฟังเป๋นประจ๋ำนะ กั๋นว่าแม่จันติบโทรมาก็ฝากนมัสการหลวงป้อด้วยเน่อเนาะ วันนั้นก็ปะคนหลายกั๋นตี้เปิ้นมากั๋นนะวันนั้นนะ ตังปี้น้องตังปู๊นดำดู น้องแตน น้องแตนก็ปะเนาะ น้องแตนก็แม่ปานี แตนดอกไม้ก็แม่อำพรเขาเนี่ยดู ตี้วัดปาก วัดนั้นม่อนห้วยแก้วเนาะ คนนักคนหลายแต๊ๆ โอ้ย ก็มันตรงกั๋นตึงงานวัดโพธิมงคลเนาะ อำเภอพระ ก๋านสายหั้นก็จัดหลายนะ แม่บุญทวี ตาออดครับหมู่เนี่ยเนาะ เปิ้นก็จะมากั๋นหลายนะ ครูบาอาจ๋ารย์ก็ฟังกั๋นหลาย เมตตาบารมีธรรม ต้านพระครูบุญเลิศ วัดอุโมงค์แถมนะ โอ้ ผมก็ฟังตุ๊ลุงอยู่เน่อ เนี่ย ปะโต ใจ๋ดี ปะโต ปะกั๋นตี้วัดปังกอแตน วัดนั้น มงคล เวฬุวัณ วันนั้น เปิ้นมาโปรดเมตต๋าฮับตาน ผมก็ฟังตุ๊ลุงอยู่เน่อ เปิ้นอยู่วัดอุโมงค์อะ ศรัทธา เปิ้นเป๋นพระเลขาตวยนะ เมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน วันนั้นเปิ้นบอกเป๋นอย่าง เป๋นอย่างไว้นะ 23 นี่ว่า เอ๊ะ ตุ๊เจ้าตี้ไหนเนี่ย เปิ้นจะมาเป๋นองค์เตสน์ ศรัทธาตังใด ตุ๊ลุงลืมไป บ่ได้จด บึดเกิน ปล่อยวาง จะโทรไปถามเปิ้นต๋ามกำ วัดศาลา ตำบลน้ำแพร่ เปิ้นจะมีทุกวันตี้ 23 เนาะ ทำบุญอุทิศทักษิณานุปทาน ถวายแด่พระครู ครูบาอินตาเนาะ กตปุญโญ เนี่ย เปิ้นฟังกั๋นนักกั๋นหลาย ศรัทธา อย่างงานต้านพระครูบดิกาประเสริฐ ปสันโน นี่ เปิ้นก็ฟังนะ วัดพระธาตุดอยสะเก็ด โอ้ วันนั้นเปิ้นก็มันงานศพงานได้ วันตี้ 25 เปิ้นก็ไปตานกฐินตี้วัดบ้านเกิดเปิ้นนะ คุณโหน่งอภิญญาเขาเนี่ย ไปหมดอะเนาะ เอาละ ศรัทธาญาติโยม อารัมภบทไป ขอบคุณเน่อ ตี้เปิ้นได้ฟังกั๋น แล้วก็ตี้เปิ้นได้ติดต๋ามฟังรายก๋านตุ๊ลุงนี่ก็มันออกเจ๊าลำไป เป๋นรายก๋านวัดใจ๋วะ ถ้าว่าใผตี้ว่าอันตื่นเจ๊าเนี่ยก็ตึงได้ฟัง ก็ถ้าตื่นมาก็ฟังกั๋นไป บางคนเปิ้นก็ฟัง ฟังกั๋นนักกั๋นหลาย ศรัทธาญาติโยม ขอบคุณเน่อ ขอบคุณตี้เปิ้นฟังกั๋น ต๋อนนี้ไปตุ๊ลุงก็มีโต๊ะจุยหน่อยนะ ตุ๊ลุงจะประกาศข่าวสาร ประกาศอันตี้เปิ้นมาฮอมนี่หน่อยเนาะ ดู อันนี้แต่เมื่อเฮาไปปู๊นกั๋นน่ะ บุญดอยขุนแปะปู๊นน่ะ เปิ้นฮอมมานะ เปิ้นฮอมมาผ่อง มันจะดอยขุนแปะแหละตี้นี่กะ ตี้วัดอาจ๋ารย์สมหวังอะ พระครูกัลยาณปราโมทย์ เอาไปบรรจุหัวใจ๋พระ เปิ้นปะตุ๊ลุงก็ฮอมก้าอินเทอร์เน็ต ก็มีเนาะ นายประสิทธิ์ นางเรนู ชัยวงศ์ อันนี้ก็ทำบุญ รวมทำบุญ อันนี้เปิ้นมาจากบ้านล่องดอนชัย มีตางใดฮะ โอ้ สารภีป่าบุ้งปู๊นเน่อ รวมทำบุญแถมหนึ่งซอง ขอบคุณหลายๆ เน่อ อ้ายประสิทธิ์ ปี้เรนู ชัยวงศ์ ชัยวงศ์นี่นักนะเนาะ คุณชัยวงศ์นี่นะ นางสาววิจิตรา ชัยวงศ์ นี่ เด็กชายชลกร แม่นกะ ชลกร ชัยคำวัง นี่ ถ้าชัยคำลองนี่ของปี้หนานบุญเขาเนาะ อันนี้ชัยคำวัง นายเกรียงไกร จินประพัฒน์ นี่ ต้านไว้ไปหน้าหนึ่งซองเนาะ ก๋านเตสน์ดีกว่า นายประสิทธิ์ นางเรนู ชัยวงศ์ อันนี้ก็รวมทำบุญตานหาเจ้าตี้เจ้าแดน เจ้าแห่งเจ้าหม เจ้ากรรมนายเวร มาจากบ้านล่องดอนชัย ป่าบุ้ง สารภีเน่อ หนึ่งซอง นางสาววิจิตรา ชัยวงศ์ เด็กชายชลกร นี่กั๋นเนาะ ชลธร กรกั๋นเนาะ ชัยคำวัง แล้วก็นายเกรียงไกร จินประพัฒน์ เนี่ย รวมทำบุญตานไปหน้า อันนี้สร้างกุฏิหลวงพ่อหนึ่งซอง แม่ชื่น หีบทอง อันนี้ปี้น้องรวมทำบุญเน่อ แม่ชื่น หีบทอง ตานไปหน้าเนาะ พร้อมครอบครัวหนึ่งซอง ป้ออ้ายแม่น้อย หีบทอง อันนี้ป้ออ้ายแม่น้อยนี่เปิ้นอยู่ปู๊นก็แม่ริมเน่อ อยู่แม่ริม เปิ้นมาเป๋นขบวนนะ วันนั้นนะ เปิ้นก็เอาศรัทธามาหลายอยู่ เอาของมาตานนะ เปิ้นเป๋นแม่ก๊าป้อก๊าเนาะ โคมาตานกุ้มจะหลายวันอะเนาะ ยินดีหลายๆ เน่อ แม่น้อย แม่น้อย หีบทอง ป้ออ้ายเขานะ มากั๋นหลาย อันนี้ก็ป้ออุดม แม่เทียมวัน อันนี้เจ้าของสถานีคลื่นบ้านทุ่งเรดิโอ อันนี้ปะกั๋นปู๊นกั๋นเนี่ยได้ ปะกั๋นตี้อันวัดมอนห้วยแก้ว วันนั้นเปิ้นก็มารวมทำบุญตวย ป้ออุดม แม่เทียมวันนะ เปิ้นก็อุทิศบุญกุศลไปหาป้อมูล แม่ลัดดา แล้วก็นายอุดร พุทธวงศ์ ตวยเน่อ 100 บาท เป๋นก๋านเตสน์ ตุ๊ลุงก็เตสน์ไปแล้วเน่อ ป้อดมเน่อ บึดก็ปะกั๋นนะ ป้อดมก็จะมาเนาะ บึดนะ เพราะว่าป้อดมนี่เปิ้นก็อยู่ในเขตนั้นนะ เมื่อก่อนเปิ้นเป๋นพันโรงอยู่ตี้โฮงเฮนน่ะกะฮะ เหมือนว่าอี้นะ เอาผ้าป่าไปตานหลายเตื้อนี่ ศรัทธานายอนุชน นางแสงคำ สิบตำรวจโทชัยพิชิต หลวงยศดีกะฮะ เนาะ ก็ทำบุญตานหาเจ้ากรรมนายเวร ป้อเกิดแม่เกิดตวย แล้วก็ขอหื้อรอด ขอหื้อไปรอดไปเถิงเถินเนี่ยนะ โอ้ อันนี้โยมเปิ้น เปิ้นอยู่อุเม็งสันป่าตองนะ หันโตหันตี๋นไปแล้ว คุณยังหนุ่มอยู่นะ เปิ้นลูกเปิ้นเป๋นตำรวจเน่อ ขอบคุณเน่อ แม่แสงคำ ตี้เปิ้นได้มาร่วมปะกั๋นตี้วัดม่อนห้วยแก้ว ขอบคุณเน่อปี้เน่อ ตี้เปิ้นได้ร่วมทำบุญ แม่น้อย แม่น้อยจันทร์ในนา บ้านหนองผาขาว ฮอมกั๋นเตสน์ตุ๊ลุงแถมนึ่งซอง ยินดีแม่น้อยเน่อ แม่น้อยจันทร์ในนา หนองผาขาว แม่สุทัศน์ ดีมูล ก้าน้ำก้าไฟแสนพรหม แม่วางเน่อ ตุงปี้ แถมนึ่งซอง แม่หล้า ศรีปัญญา พร้อมด้วยลูกหลานทำบุญไปหาป้อแก้ว ศรีปัญญา อีกฮะเนาะ นึ่งซอง ยินดีเน่อ แล้วก็อันนี้ก็หมายมีแม่สุทัศน์ ดีมูล อันนี้ก็ฮอมกั๋นเตสน์ตุ๊ลุงแถมนึ่งซอง แม่ฟอง แม่จันทร์ฟองเน่อ บ้านน้ำตุ้น แม่นกะ เปิ้นมาตวยกั๋นนะ แม่ฟองกับแม่สุทัศน์เนี่ย ตวยกั๋นอย่างแมงปอ อย่างปลาท่องโก๋เหมือนกั๋นเน่อ ก้าน้ำก้าไฟกั๋นเตสน์ตุ๊ลุง 100 บาท ยินดีหลายๆ เน่อแม่ฟอง แม่เดือนเพ็ญ ทิมหว่าง โอ้ แม่เดือนเพ็ญก็เอาขามมาหื้อตวย เอาเหม่งมาหื้อตวย เปิ้นอยู่หนองห่า น้ำบ่อหลวง สันป่าตองเน่อ ทำบุญตานไปหา อุทิศให้หลวงตาแก้ว เอ้ยนะ ยายแสงล่า กาวิชัย แถม 100 บาท ยินดีเน่อ แม่เดือนเพ็ญนี่ก็จ้วยหลายอย่าง จ้วยตุ๊ลุงเตสน์ตวย เปิ้นส่งนะ ส่งกำอู้กำจ๋ามาพ่อง เคล็ด เคล็ดธรรมเนาะ หลายอย่าง เตอก็นิทานพ่องนะ นี่เอามาอู้จู้กั๋นฟัง เป๋นแนวตาง ตุ๊ลุงก็เสริมแต่งใส่นมใส่เนย หรือว่าขยายความเข้าไปอีกอะเนาะ แม่จัน แม่บัวจันตาทิพย์นะ แม่บัวจันตาทิพย์อยู่สันหาวเน่อ ปี้น้องสันหาว เปิ้นทำบุญตานไปหาป้อมูล แม่สมทบอีกอะ เออ นายสมทบอีกอะ ตาทิพย์เน่อ ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า แถมนึ่งซองนะ อ้าว บ่เต้าแต่นั้น แม่ดี สิทธิกิจ แม่ดีนี่อยู่ห้วยทรายนะ แม่ดีนี่ก็เป๋นหลานของแม่แจ้โด แม่แจ้ เพิ่มบุญมานะ แม่แจ้ก็ 80 ปลาย หิม 90 แล้วกา แม่แจ้เนาะ อุ๊ยแจ้ แต่เปิ้นบ่ใจ้แจ้เน่อ โจ้งเน่อ โธ่ ลูกหลานเปิ้นเป๋นป้อหลวงเป๋นหยังก็จะหลาย ห้วยทรายนี่นะ แม่ดีนี่ก็เป๋นโยมปี้ของต้านพระครู พระครูวัดดงป่าหวายตวย ร่วมทำบุญกั๋นเตสน์ 100 บาทเน่อแม่ดีเน่อ แม่คำก็แม่นเนาะ แม่คำนี่ก็แถมคูณนึ่ง อันนี้ก็แม่หลวงโนน แม่อุ๊ยหม่อนโนนนะ พรหมมาแบน บ้านป่าเบาะก็งามนี่เน่อ ร่วมทำบุญทอดกฐินแถม 100 บาท วัดดอยน้อย ขอบคุณเน่อ อุ๊ยหม่อนโนนนี่อายุ 103 ปี๋นะโยมเน่อ 103 ปี๋ หูต๋าดีอยู่เนี่ย ปุตโต อาวุโสตี้สุดก้าในตำบลแม่แลงนี่นะ ตางนั้นป้อหมอภูมิเจริญ ป้อหมอภูมิเจริญนี่เป๋นลูกเปิ้น พรหมมาแบน ป้อหมอตอกสิ้น เปิ้นมาตอกสิ้นถวายตุ๊ลุง หลับไปว่อยๆ อะ ตุ๊ ตุ๊ เปลี่ยนน้ำกำ เปลี่ยนน้ำกำ ตุ๊ ตุ๊ โห ยังดักวิด ตุ๊ ตุ๊ เป๋นว่าเฮาหยิบหลับไป เป๋นดีโมนเปิ้นตอกสิ้นนะ หลับไปว่อยๆ หอ ปีน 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 นี่ เฮาก็ฟื้นคิงกำเปิ้น เอาตังหน้าทำเอาเนี่ย ป้อหมอภูมิเจริญ พรหมมาแบน หรือว่าปี้หนานนะ ปี้หนานดิบนะ เปิ้นก็ร่วมทำบุญทอดกฐินวัดพระธาตุดอยน้อยแถมนึ่งซอง ป้อแก้วนะ ป้อสลาแก้วนะ วิทยา แม่น้อย หรือว่าแม่นงลักษณ์ พิษทองจา เหล่ายาวไต่เน่อ ฮอมกั๋นเตสน์ตุ๊ลุงนึ่งซองนะ สาธุเน่อ แม่น้อย แม่คำน้อย หรือว่าแม่นงลักษณ์ พิษทองจา แล้วก็มีแม่บุญปั๋น อูบคำ โอ้ อันนี้นี่เปิ้นอยู่จังกะดา ทุ่งต้อม สันป่าตองปู้นเน่อ ทำบุญหื้อแก่เตวบุตรเตวดา ป้อเกิดแม่เกิด 100 บาท วันนั้นเปิ้นหับเป๋นเจ้าภาพผ้าเมาลีดู จิก จิก อันจิกพระเจ้านะ จิกพระเจ้านะ แม่บุญปั๋น อูบคำนี่นะ จังกะดาเน่อ แล้วก็ร่วมทำบุญกั๋นเตสน์ตุ๊ลุงนึ่งซอง แถมนึ่งซองเนาะ ขอบคุณแม่บุญปั๋นเน่อ แม่บุญปั๋น โอ้ เปิ้นมาสามซองกั๋นเน่อ ขอบคุณนะแม่บุญปั๋น อูบคำนะ วันนั้นเปิ้นโปรยทาน เปิ้นเอาสตางค์หว่านนะ ก้าสตางค์เนี่ยเป๋นเหรียญ 10 เหรียญ 10 นะ เข้าไปเงินอยู่เป๋น 2,000 ป๋าย หว่านหมด เอา เฮาก็ไปลู่กั๋นสามสี่เหรียญ มันได้แม่งกำแล้วเนาะ ห้าเหรียญก็ 50 แล้วนี่ ป้อลัด แม่เตบ วงสายยาเน่อ อันนี้ป้อแก่วัดป่าหกฟ้า นะ ป้อหลัดนี่นะ เปิ้นอยู่บ้านป่าฮกฟ้า เป๋นไวยาวัจกรวัดป่าฮกฟ้านะ ร่วมทำบุญก้าน้ำก้าไฟตุ๊ลุงแถม 100 บาท สุดท้ายแม่แสงวัน บุญมา บ้านจังกระดาษเด้อ แม่แสงวันเนี่ยเนาะ แม่นนะก้า แม่แสงวันนะกั๋นนะเนาะ เขาว่าวินนะ อันนี้ก็อุทิศบุญกุศลไปนะ หนึ่งซอง จบไหมอะนะ ขอบคุณเน้อ ศรัทธาตี้เปิ้นฮ่วมกั๋นเตสน์กั๋นธรรมก็ดี ก้าอินเทอร์เน็ตก็ดี แล้วก็ก้าน้ำก้าไฟก็ดี ขอขอบคุณ ก้าน้ำไฟสถานี ก้าวัดดอยน้อยก็ดี ก็ขอขอบคุณเหมือนกั๋นจุผู้จุคนเน้อ ต่อไปก็เอาปอนพร้อมกั๋นเน้อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธา อันนี้ก็ขอขอบคุณเนาะ ศรัทธาญาติโยมตังหลายทุกท่านตี้ร่วมกิ๋นร่วมตานตวยกั๋นเนาะ ร่วมทำบุญ ตุ๊ลุงก็เอาไปจ่ายก้าอินเทอร์เน็ตพ่องหยังพ่อง เอามันยำมันหั้นเนาะ อย่างพระอาจารย์เอาหลักว่าน่ะเนาะ เอาต่อไปขอประกาศข่าวสารงานบุญวันนี้เน้อ ศรัทธาญาติโยมตังหลาย ตี้วัดสันกาวาน สันกาวานนี่ตำบลแม่กา อำเภอสันป่าตอง เปิ้นจะมีงานพิธีอันเป๋นมังคละเป๋นมงคล เปิ้นจะวางศิลาฤกษ์อุโบสถหลังใหม่เน้อ ตี้วัดสันกาวาน เปิ้นจะแห่ตุ่นเงินเวลาประมาณ 8 โมงเนี่ย เถิง 9 โมงก็จะเริ่มพิธีเน้อ พระสงฆ์พิธี 37 ตุ่นตวยกั๋น มีโฮงตานตวยศรัทธาเน้อ ไปกิ๋นข้าวโฮงตานกั๋นเน้อ แล้วก็ไปทำบุญกั๋น ใผจะไปปู๋จาแผ่นดวงแผ่นทองก็ดี หยังก็ดี ก็ไปปู๋จาได้ ก็เดี๋ยวตุ๊ลุงจะไปลม แล้วก็จะได้ฮับนิมนต์จากต้านพระครูตวย วันนี้จะไปจ้วยงานต้านพระครูผักกาดตอนป๋ายเนาะ แล้วจะมาแว่วัดปากตางเจริญ วันนี้นะ ถ้าวันค่ำอะนะโยมเน้อ วันนี้เปิ้นก็มีลิเกตวยนะ แล้วเมื่อคืนบึดก็มีย้อนยุครำวงของคณะมิสเตอร์เจ แล้วก็วันนี้กลางวันก็ไปพบกับผลงานการแสดงลิเกของคณะก้านยาวดาวร้าย เปิดม่านทำการแสดงหื้อปี้น้องได้ผ่อได้กอยกั๋น กลางวันตวย กลางคืนตวยเน้อ ตี้วัดสันกาวานนะ วัดสันกาวาน เมตตาบารมีธรรมอาจารย์ต้านพระครูสังวรศิลพิพัฒน์ เจ้าคณะตำบลแม่กาเขต 2 เน้อ ฝากประกาศมานะ วันตี้ อันนี้ไก๋อยู่เนี่ยเนาะ เดือน 9 เดือน 7 นะ เปิ้นแป๋งกุฏิวัด ปุณณะ อาจารย์สมเพชร ปัญญาโน เขาเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ ปุ้น 14 กุมภาพันธ์ เปิ้น เปิ้นจะฉลองกุฏิเปิ้น ไก๋อยู่ อันนี้ก็วัดฮ้องห้าโลงเน้อ อยู่แม่อายปุ้นนะ อันนี้ก็ตังป้อบุญศรียันนะ ฝากประกาศมา เปิ้นจะมีงานลอยกระทง วันตี้ 31 เน้อ ตี้วัดฮ้องห้าโลง เปิ้นจะแข่งบอกไฟเน้อ ไปแข่งบอกไฟกั๋นเน้อ รางวัลตี้ 1 15,000 15,000 ก็ เออ 15,000 15,000 กั๋น 15,000 นี่ป้อบุญศรีสูงยะ รางวัลตี้ 1 15,000 รางวัลตี้ 2 1,000 รางวัลตี้ 3 500 เอาโมนกั๋นหาชนะเน้อ แล้วก็ชมเชยมีสามรางวัลนะ ก็ไปแข่งขันโคมแขวนโคมไฟต้นโคมกั๋นนะ ปี้น้องไต ปี้น้องปะหล่องก็มีนะ เปิ้นก็จะไปแข่งขันกั๋น นี่ อันนี้ก็ตี้วัดฮ้องห้าโลงเน้อ วัดของป้อยนต์ก็ ต่อไปก็ 24 แล้วไปตี้วัดบ้านขว้าง 24 แล้วไปตี้วัดเหล่าป่าตาล พดมา พดมา 7 8 พฤศจิกาเน้อ 7 8 พฤศจิกา เปิ้นจะมีงานตั้งธรรมโหลงตาน ฟังธรรมมหาเวสสันดรชาดก 13 กัณฑ์ ณ ตี้วัดพระธาตุโขงขาวเน้อ วัดของหลวงพ่อใหญ่เฮานะ ตำบลสองแคว นั่นนี่คณะสงฆ์ตำบลสองแควเปิ้นจัดขึ้นมานะ พระอาจารย์เอาหลักเปิ้นจะไปเตสน์ตุ๊จกประมาณเตงปายเน้อ วันตี้ 8 นะ ศรัทธา วันตี้ 8 ตี้จริงตุ๊ปี้เล็กก็นิมนต์ตุ๊ลุงเหมือนกั๋นน่ะ ตุ๊ลุงก็ว่า เออ จะได้ไปแม่แจ่มก็หาอย่าเนาะ ก็เลยยกเว้นไป พระอาจารย์เอาหลักเนี่ยเนาะ พระอาจารย์เอาหลักจะได้ไปเตสน์เนาะ แล้วก็ตึงครูบาอาจารย์หมดอะ 7 8 พฤศจิกาเน้อ ตี้วัดพระธาตุโขงขาว เปิ้นจะมีก๋านเตสน์น้ำเตสน์ธรรม ตั้งธรรมโหลง แล้วก็วันตี้ 30 นะ คือวันพูกนี้ก็ตุลานะ 30 ตุลาก็งานกฐินพระราชทาน ตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง โดยเมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวงนะ เปิ้นจะมีก๋านตอดกฐินพระราชทานเน่อ 31 ตุลาก็ตี้วัดกู่งูลืนเน่อ วัดกู่งูลืนนี่เปิ้นก็แป๋งศาลาปฏิบัติธรรมสองแจ้นก่อน พระอธิการประสบโชควิสุทธิธารี ตุ๊ปี้หนึ่งเขาเนี่ย ตางปะหลวงนั้นหยุดเขา ภูมิพัฒน์นี่ก่ะ จื้อเปิ้นแต๊ ภูมิพัฒน์ตะมัง ปี้นั้นหยุดอะ เปิ้นเป๋นปะหลวงแก่ไปละ อ้าว แล้วก็งานต่อไป 5 เถิง 10 เน่อ 5 เถิง 11 ธันวานะ เปิ้นจะมีงานตัดหวายลูกนิมิตผูกพัทธสีมา ตอดผ้าป่าโตย อุปสมบทเป๊กตุ๊โตย มีโฮงทานโตย ตี้วัดร่องช้างพญาวัน ตำบลตาตุ่ม อำเภอป่าซางเน่อ ต้านพระครูสังฆารักษ์ ติณณภพ เขมาภิรัตโต ตุ๊ปี้เก่งเนาะ เปิ้นฝากประกาศมาเน่อ ก็ไปกิ๋นไปตานกั๋นวัดของแม่ลาเขากั๋นเนาะ ตางปอเล่งอาจเขา อาจรถโดยสาร อาจสองแถว เจ้าหมู่เดียวกั๋น 5 เถิง 11 ธันวาเน่อ ตี้วัดร่องช้างพญาวันนะ เปิ้นจะมีตัดหวายลูกนิมิตผูกพัทธสีมา แล้วก็งานต่อไป 27 ธันวาปู้น อันนี้ก็ยกยอดฉัตรเน่อ ตี้วัดสันเหมิงนะ ไก๋อยู่ ยกยอดฉัตรตี้วัดสันเหมิง 27 ธันวา ยกยอดฉัตรวัดพระธาตุ วัดสันเหมิง ตำบลหนองหล่อง อำเภอเวียงหนองหล่องเนาะ ต้านพระอาจารย์เอาหลักปัญโญนันท์น่ะนะ เปิ้นฝากประกาศมาเน่อ 1 เถิง 7 มกราปี๋หน้า อู้ เข้ากรรมตี้วัดบ้านหวาย ไก๋อยู่นี่ ตุ๊ปี้ลิน ตุ๊ปี้ลินเปิ้นมาสั่งจอง สั่งจองฉัตรตวยนะ วันนั้นขึ้นมากับไอ้หน่ออะ 4 เถิง 8 เน่อ พฤศจิกา เปิ้นจะมีงานประชุมเพลิงศพของต้านพระใบฎีกาอุดร ตุ๊ปี้อุดรเน่อ อดีตเปิ้นเป๋นผู้อำนวยการสถานีมนต์เสียงธรรมจากวัดบุปผาราม แม่แจ่มปู้นเน่อ โอ้ ตุ๊ปี้อุดรนี่ก็แจ่มแหมดีนะ เปิ้นก็เป๋นคนตี้ว่าจิตสาธารณะเหมือนกั๋นเน่อ แต่ว่าเปิ้นก็มีโรคภัยไข้เจ็บนะ เวลาเปิ้นจะไปโฮงยานี่ เปิ้นจะไปนอนตี้วัดศาลาฮะ ตี้ต้านพระครูโชติสุวรรณสอน เปิ้นจะไปอาบน้ำชำระกาย กิ๋นข้าวกิ๋นน้ำฉันเพล ฉันเจ๊าตี้หั้นน่ะ เปิ้นไปพักไปยั้งไปนอนหั้นน่ะนะ แล้วก็เปิ้นก็ไปโฮงยา เปิ้นก็เข้าออก เข้าออกโฮงยานะ ศรัทธา โรคไผโรคมันเนาะ เปิ้นก็ ตุ๊ลุงไปปะครั้งสุดท้าย ตุ๊ปี้ดอนนะ เปิ้นต๋อนนั้นวางศิลาฤกษ์เนาะ ตี้วัดเหล่าป่าตาดน่ะ อู้กั๋นจะดีอยู่นะ ตุ๊ปี้อุดรนี่มีน้ำใจ๋เน่อ ตุ๊ลุงเกยไปจัดสถานีวิทยุตี้มนต์เสียงธรรมตี้ 106.25 เปิ้นลุกเจ๊า ลุกเจ๊ามา ตุ๊ลุง ผ่อนี้ กดตั๋วนี้ กดตั๋วนี้ อันนี้เปิดเพลง อันนี้เร่งไมค์ เปิ้นสอนเป๋นอย่าง เป๋นอย่างว่าดอก โอ้ อุตส่าห์มาฮับตุ๊ลุงอะ ตุ๊ลุงออกรายก๋านเนี่ยจบ 5 โมงเนาะ ออกไปจากห้องส่ง ปิ๊นว่ารถมาถ่าอยู่หั้นน่ะ ตุ๊ปี้ดอนมาถ่าอยู่หั้นน่ะ ก็ผมมาฮับตุ๊ลุงนะก่ะ โอ้ย มาโวยนำเนยเนาะ เอามองอยู่หลายดอยอย่างเงี้ย แต่ว่าหลายดอยนะก่ะเนี่ย ไปเถิงก๋างดอยโทรศัพท์ไปแล้วนี่ ตุ๊ลุงมาเถิงก๋างดอยแล้วเน่อ เซาะหาอาหารภัตตาหารเน่อ ตุ๊ลุงเปิ้นมักลาบนะ ถ้าลุงจ๋ำอยู่นู่นกำนี่นะ โอ้ จะได้ไปทำบุญกับตุ๊ปี้ดอนเน่อ อายุเปิ้น 51 52 ก็ได้นะ เนาะ แต่เปิ้นบวชมาเมินแล้วเน่อ ตุ๊ลุงไปนอน เปิ้นถวายก๋านต้อนฮับ จัดตี้หลับตี้นอนฝากหื้อเณร เอาผ่อตุ๊ลุงดีๆ เน่อ ก็ 4 เถิง 8 เน่อ ตี้วัดบุปผารามนะ ตำบลช่างเคิ่ง เปิ้นจะงานประชุมเพลิงศพ ท่านพระครูใบฎีกาอุดร ตุ๊ปี้ดอนนะ เปิ้นเปิดวิทยุเฮาฟังตึงวันตึงวัน เดี๋ยวนี้ก็อู้เหมือนกั๋น แต่เป๋นอุทัยนะ ขอบคุณตุ๊ปี้อุทัยตวย วันตี้ 6 คืนเน่อ ต้านพระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมนะ ตี้วัด ตี้งานประชุมเพลิงศพของต้านพระใบฎีกาอุดรนะ วันตี้ 6 เปิ้นจะไปแสดงธรรม วันตี้ 8 ก็เป๋นก๋านประชุมเพลิงศพเนาะ ปากั๋นไปเน่อ แล้วก็วันตี้ 29 นี่ก็ข่าวลอยเตื่อมาว่าเนี่ย 29 ตุลาก็งานบุญกฐินตี้วัดบ้านก้องศพทา ตุ๊ปี้จรูนฝากประกาศมา 29 ตุลาเน่อ ก็วันเนี้ยก่ะนี่ ก็ 29 ก็วันนี้ก่ะตุ๊ลุง ตี้วัดบ้านก้องศพทาเนาะ วัด วัดบ้านก่องก็ ตังป้อกำนันชาญ ตะบุญทงเขาเนี่ยนะ ตังอาจ๋ารย์ป้อครูศรีหวาดเขาเนี่ยก่าเนาะ ป้อครูศรีหวาด ปันวาลีเขาเนี่ยนะ แล้วก็ตังหลายๆ ท่านก็ฮู้จักกั๋น โอ้ นักก่า ตังปี้หนานจู ป้อจ๋ารย์เขานะ ไอ้โมดเขา วันตี้ 31 วันลอยกระทงพอดีก็เจิญโลมทำบุญเน่อ อันนี้ก็ตังกฐินวัดแม่ป่าขางเนี่ยนะเนาะ วัดใหม่นะ วัดแม่ป่าขาง ตำบลอ่อนเหนือ เปิ้นสร้างมาประมาณ 21 22 ปี๋เนี่ย ป้อหนานพันธุ์ฝากประกาศมาเน่อ ป้อหนานพันธุ์เนี่ยเปิ้นเป๋นป้ออาจ๋ารย์เก่านะ เปิ้นเป๋นป้ออาจ๋ารย์เก่า ก็ไปกิ๋นไปตานกั๋น เดี๋ยวนี้เปิ้นก็หื้อหลานเปิ้นเป๋นแตนเนาะ อันนี้ข่าวมาใหม่ คืนแล้วนี้หันเฟซเปิ้นก็วัดบ้านใหม่กระหม่อมทอง โดยตุ๊ปีเฮานะ เมตตาบารมีธรรม ท่านพระครูพิสุทธิ์ธรรมสุนทร ตุ๊ปีเฮานะ ตุ๊ปีบุญธรรม ตุ๊ปีธรรมนี่เปิ้นก็แป๋งพระเจ้าศาลเนาะโยมเนาะ แล้วแป๋งศาลาเนาะ ศาลาสามมุกนะ เปิ้นแป๋งงาม ตุ๊ลุงไปหันแล้ว เปิ้นเอาไม้เอาตอกนี่นะ ไปสานเป๋นพระเจ้านอนน่ะนะ พระนอนจักสานนี่นะ ล้านนา เปิ้นสร้างศาลาโดยพระเจ้าธรรมสาร วันตี้ 30 เนี่ย เปิ้นจะตอดผ้ากฐินวันพูกกะเนาะ วันพูกกะเน่อ เปิ้นจะมีตอดกฐินตี้วัดบ้านใหม่กระหม่อมทอง ตำบลนครเจดีย์นะ อำเภอป่าซาง ท่านพระครูพิสุทธิ์ธรรมสุนทร ป้อกำนันณรงค์ ภูดอนตอง แล้วก็ปี้น้องตางบ้านใหม่กระหม่อมทองเน่อ ก็ไปรวมทำบุญกิ๋นตานกั๋น แล้วก็วันตี้ อันนี้แล้วกั๋นไปหมดแล้วกั๋นเนี่ย เสาหินก็แล้วไปแล้วดู แต่ตุ๊ลุงได้เลงมันน่ะเนาะ สันเตอก็ได้เลงมัน 29 ก็วันนี้เหมือนกั๋นกับดงป่าหวายเน่อ วันนี้วัดดงป่าหวายนะ ศรัทธาญาติโยมตังหลาย เปิ้นก็จะมีตอดกฐินเน่อ พระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 เจ้าอาวาสวัดดงป่าหวาย ดงป่าหวายนี่เปิ้นมีสามแก่กั๋นเน่อ ป้อหลวงวรศักดิ์เนาะ ป้อหลวงศักดิ์โตย แล้วก็ตังป้อหลวงบุญธรรมนะ มีคณะอะไร บุญธรรมก็คุณบุญธรรม แล้วก็บุญธรรมโตยเน่อ บกบงปู้นนะ ไล่บนเน่อ ไล่บนเนาะ เปิ้นมีสามหมู่กั๋นเน่อ อันนี้แม่ศรี แม่จิตรา อินทร์เผา ฝากประกาศมาเน่อ ในวันตี้ 29 คือวันนี้นะ วัดดงป่าหวาย ทอดกฐินเน่อ โอ้ วัดเปิ้นงามเน่อ วัดท่านพระครูนะ ปี้หนานพีระเดช ปี้หนานพีระเดชนี่เปิ้นก็เป๋นป้อจ๋ารย์เนาะ วันนั้นเปิ้นก็ไปเวนตานปู้นโน ตี้ขุนแปะปู้นโน นักร้องเก่าอย่างนั้น ปู้นโต เงาเสียงของไมค์ ภิรมย์พร ไปฟังกั๋นเน่อ แล้วก็ 27 แล้วไปแล้ว ป่าตึง ป่าตึงห้วยหยาบเนี่ย ตุ๊ลุงได้เลงแล้วครับ 31 โอ้ สำนักสงฆ์ฮอมบุญเน่อ วัดหลวงพ่อมานิตเขาเนี่ย วัดอาจ๋ารย์ผลกัลยาโณ ตี้ป่าไม้แดงดอยสะเก็ด วันตี้ 31 คือวันสุดท้าย คือวันนั้นลอยกระทงพอดีอะ เปิ้นจะมีงานตอดกฐินเน่อ เปิ้นเผียววัดเผียววาหมดอะ เดี๋ยวนี้นะ เผียววัดเผียววา ตกแต่งห้างดาตานกั๋นนะ หลายสายอยู่ แล้วก็วันเสาร์ตี้ 31 เหมือนกั๋น เปิ้นก็จะมีงานบุญกฐินปิดยอดสร้างอุโบสถตี้วัดเหล่าเป่าเน่อ เวลา 10 โมงนะ พระครูปลัดสุรศรีญาณาสโย อันนี้ก็มีสองหมู่ด้วยกั๋นเน่อ ใหม่พัฒนาแล้วก็เหล่าเป่า ก็ 31 วันลอยกระทงพอดี ไปกิ๋นไปตานกั๋นเน่อ ศรัทธา ตี้วัดเหล่าเป่า 29 วันเนี่ยเน่อ งานวางศิลาฤกษ์อุโบสถตี้วัดสันกาวาน ออกรายก๋านตุ๊ลุงก็จะไปละนะ ไปกิ๋นข้าวงาย ไปซอกกิ๋นข้าว กิ๋นก็ได้ ฉันกาแฟละนี่ มันเป๋นก๋านเปิ้น มันต้องเกม มันต้องลาบเน่อ มันต้องสุมาเน่อ มันต้องเกมหยังอะเน่อ เออ มันเอาไปนักอะปู้น อันห้างต้องไว้ เอาไว้ตอนเพลปู้นเนาะ ต่อไป 31 ตี้วัดพระบาทอุดมเน่อ โอ้ วัดหลวงพ่อใหญ่เฮาเน่อ โอ้ เป๋นบุญแต๊ๆ ศรัทธาญาติโยม เปิ้นตั้งวิทยุนี่นะ เป๋นบุญนะ อันเฮาบ่ได้ฟังแหมใด เมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์นี่ เปิ้นมีวิสัยทัศน์กว้างไกล หันความสำคัญกะตางคืนน่ะ อันเฮาฮู้จักกั๋นแหละ โธ่ จัดธรรมสัญจร เอาเก้าอี้มาเสริม ตะหือก็มันตึงเต้าได้ ปี๋หน้าก็ไปแถมนะ ศรัทธาเนี่ยมันโมนได้ โมนกับกิ๋นกับตานนี่ ศรัทธาญาติโยม อันไปฮู้จักแม่จงดีก็ป้อน้อยบุญปันก็เนาะ แม่ปานี จ้ะ มันม่วนนะ ปะโต้ ได้กิ๋นผักไข่ตุ่มหมดนี่ ซาลาเปาก็ได้กิ๋นอ่ะ มันตื่น จ้ะ เออ ปะโต้ ของหลวงพ่อ หลวงพ่อก็แป๋งของฝากนี่ โต้ เอาเสียใจ๋หน่อยนะ มีหั้นสัปปะเนาะ มีแผวยุกแผวยา ยาตุ่มก็มีอ่ะ โอ้ ดีแต๊ๆ ก็วันตี้ 31 ตุลาเนาะ งานบุญกฐินตี้วัดพระบาทอุดมนะ เปิ้นก็จะมีก๋านตอดกฐิน ปากั๋นไปหลายๆ เนาะ ศรัทธาเนาะ ปากั๋นไปหลายๆ กิ๋นตานกั๋น แล้วก็วันตี้ 31 นั้นก็เปิ้นก็จะมีแข่งบอกไฟ บอกไฟดอกตี้วัดฮองหาหลง ฮองหาหลงก็อำเภอแม่อายเหมือนกั๋นนะ พระครูกิตติญาณพิชัย เจ้าอาวาสเนาะ ป้อบุญศรีญาณนะ เปิ้นฝากประกาศมาเนาะ นะ ศรัทธา แถมหน่อยนึ่งก็เดี๋ยว วันตี้ 30 ตุลาก็กฐินสามัคคีปิดยอดบูรณะซ่อมแซมกุฏิไม้สักโบราณ ตี้วัดหลวงศรีเตี้ยนะ วันนี้ วันพูกอะนะ 30 อะ นี่ อันว่าอู้เถิงว่าวัดหลวงศรีเตี้ยนี่นะ ก่อนสมัยครูบาสุรินทร์ สุรินโทเนี่ยนะ เปิ้นยังมีอินทรีย์ชีวิตอยู่ พี่แอ๋วยอดรักสลักใจเนี่ย เปิ้นก่อนนี้เปิ้นจะดังโด เปิ้นมาต่อ เปิ้นมาแสดงตี้วัด แต่วัดนั้นหลวงศรีเตี้ย ครูบาเปิ้นหื้อน้ำมนต์ เปิ้นหื้อของดีไปโด เจิมโห เจิมหน้าผากไป ตั้งหั้นมานี่ยอดรักสลักใจดังเป๋นผู้แตก ดัง เปิ้นมาเวลาวันเกิดครูบาเปิ้นจะมาแสดงดนตรีฟรีอะนะ มีหั้นหลายโด โอ้ ศิลปินก็มีนะ ศตวรรษอะโด ปะโธ่ อันนี้ก็เป๋นพระเอกละคร ศตวรรษเขาเนี่ย สมบูรณ์ บุญญาโรจน์อะโด โด นี่ สมบูรณ์เนี่ย แต่เปิ้นเสี้ยงจีวิตไปแล้วนะ สมบูรณ์เนี่ย โต้ ตุ๊ลุงก็ฟังเพลงเนี่ย สาวน้อย แล้วก็ โอ้ หลายๆ เพลงเนี่ย เป๋นโฟล์กซองดมก่อน มีแผวน้ำตกแม่กลางกำยังไงอะนะ ก็วันตี้ 30 เนาะ วันพูกนี้นะ เปิ้นจะตอดกฐินก็ปากั๋นไปเนาะ ตี้วัดหลวงศรีเตี้ยนะ ท่านประธานกฐินปี๋นี้ได้รับอนุเคราะห์จากคุณสิทธิลาภ ทรัพย์สาคร พร้อมคณะเนาะ ก็ไปกิ๋นไปตานกั๋นนะ เดี๋ยวนี้เปิ้นบ่ได้ยิน เพราะว่าสายใต้เนี่ย เปิ้นปิดปรับปรุงอยู่ ก็วันตี้ 23 ทุกของวันตี้ 23 เนาะ ตี้วัดศาลานะ 23 พฤศจิกานี่ ตี้ไหนเดี๋ยวตุ๊ลุงจะโทรไปถามหลวงพ่อทำกำเกิน เปิ้นจะมีทำบุญอุทิศถวายหื้อกับหลวงป้อครูบาอินตา กตปุญโญ นะ เปิ้นก็จะมีก๋านทำบุญกู้วันตี้ 23 เนาะ วันมรณภาพเปิ้นนะ แล้วก็ตังครูบา ตังอันวัดศาลานี่เป๋นวัดสาธารณะแต๊ๆ ใผก็ฮู้จักหมดอะ ศรัทธาญาติโยมตังหลาย ปี้น้องตังบ้านฮุ่งลุงลี้เนี่ยไปหั้นหมดอะ ตุ๊ปี้ออบเขาก็ไป ตัน โอ้ หลายกะ ตุ๊ลุงไก๋ไปไก๋มา มีก็ยกมือไหว้ หลวงพ่อว่ามาแว่สักตู้นี่ บ่ได้ไปแว่นะ เอาไปตวยเปิ้นเนี่ย กั๋นไปตวยเปิ้นก็ยกมือไหว้ หันพระเจ้าหลวงมันก็ยกมือไหว้ เป๋นวัดตี้จ้วยเหลือสังคมเน่อ เปิ้นก็ไปอันกิ๋นไปตานกั๋นนัก เวลาตังปี้น้องเฮาล่วงลับดับขันธ์ เปิ้นก็ไปตั้งศพตี้วัดหั้นน่ะนะ นี่ก็วัดศาลาเน่อ ทุกวันตี้ 23 นะ 29 30 ก็วันนี้วันพูกนี่เน่อโยมเน่อ จะไปลืมกั๋นตี้วัดปากตางเจริญนะ ต๋อนนี้กองทีมงานถ่ายทอดก็มาแล้ว ปี้หนานคำมูลเขาเปิ้นมานอนพูก วันนี้ก็ไปปะกั๋นเน่อ ปี้หนานเน่อ วัดปากตางเจริญก็เปิ้นจะแห่กั๋นวันพูกนะ วันนี้เปิ้นก็จะหยิบผ้าต่อผ้าปั่นฝ้ายหยังกะโธ่ ใผใค่หันก็ไปผ่อเน่อ บ่เกยหันก็ไปผ่อเอ เป๋นครั้งแรกของวัดปากตางเจริญเน่อ เปิ้นก็จะมีก๋านทอผ้ากั๋น วันนี้ได้รับความอนุเคราะห์จากปี้น้องตังแม่แจ่มเน่อ ป้อบ้านแม่บ้าน แม่บ้านตังนั้นน่ะเนาะ เปิ้นจะมาต๋ำหูกปั่นฝ้ายกั๋นนะ เปิ้นจะมาต๋ำหูกแล้วในคืนเนี้ยนี่ แล้วก็วันพูกก็เปิ้นก็จะแห่ จะแห่ก็เวลา วันนี้ก็แห่เนาะ แล้วก็วันพูกนี่เปิ้นจะตอดเวลาประมาณบ่าย 2 โมงอะนะ บ่าย 2 โมง พูกวันตี้ 30 เนาะ ก็ไปกิ๋นมาตานกั๋นเน่อ พระครูอภิวัฒนวิกรม โอ้ย เปิ้นแป๋งวัดเปิ้นเป๋นดีเป๋นงาม บ่าเดี่ยวนี้เปิ้นมีเป๋น เอาตองมามุงเป๋นกะ เป๋นตี้เป๋นตี้อะ โธ่ เปิ้นจัดระเบียบงาม ตึงวันนี่คนเต๋มวัดโลโล แล้วก็เปิ้นมีโฮงตานตึงวันอะเนาะ ใผจะเอาโฮงตานไปเปิดก็เจิญเน่อ วันนี้วันพูกนี่นะ ตี้วัดปากทางเจริญ วัดตี้เปิ้นมีมหรสพใดๆ ทั้งสิ้น มีแต่ชุดขาวก็มีวัด เนี่ยกะ วัดปากตางเจริญ วัดมอนห้วยแก้ว วันนั้นก็เหมือนกั๋นนะ ปุตโต คนมาเป๋นปอยหลงนะ แต่ก็ยัง มันจะมีซอมีหยัง มีสักอย่างอะนะ มีกะโฮงตาน โอ้ แต่วัดตี้อื่นนี่มันก็มีพ่องอะ มีมวย มีอี่เก้กะหยังก็เป๋นธรรมดางานวัดเนาะ แล้วก็มีไหนแถม วันตี้ 30 31 เนี่ยก็ต่อไปโดยตี้วัดหริการามเน่อ วัดสันมานะของอาจ๋ารย์พระครูสังฆรักษ์ธนอัตรรัตนสิริ ตุปีโอม ตังหลายปิ๊งนะ ฝั่งหลายปิ๊งเนาะ วัดสันมานะ หรือว่าหริการาม เปิ้นมีจุลกฐินเหมือนอย่างเดียวกั๋น ตึงงานวัดปากตางเจริญเนี่ยเน่อ เฮาก็มาฮอมกิ๋นฮอมตานกั๋นนี่ จบแล้วเฮาก็ไปโยงโยะไปตานบุญแถมอะกะนะ ปี้น้องตังเวงป่าเป้าก็ดี ก็ไปกิ๋นไปตานกั๋นเน่อ ตึงสองวัดนี่นะ เนาะ แล้วก็วัดอัมพวัน ป่าอัมพวัน กรป. เปิ้นก็ตัดหวายลูกนิมิตเนี่ย ก็จะเริ่มกั๋นละนะ วันตี้ 30 แล้วก็เปิ้นมีพุทธาภิเษกโตยไขต๋าพระเจ้า เถิงวันตี้ 2 ปู้นนะดู เถิงวันตี้ 2 ปู้นนะ พระครู พระอธิการรัตภพนรินโทนะ พร้อมกับปี้น้องศรัทธาตังโทกเสือนะ จ้วยกั๋นแต๊ๆ เน่อ พระสงฆ์เนี่ยมีเป๋นร้อยต๋นนะ ศรัทธาญาติโยมตี้วัดอัมพวัน วัดป่าอัมพวัน ตี้ กรป. ในอำเภอเดียวกั๋น ตำบลเดียวกั๋นเนี่ยนะ ก็ไปกิ๋นไปตานกั๋นละ ศรัทธาญาติโยมตังหลายเอ๋ย มีก๋านมีงานก็ไปกิ๋นไปตานโดยกั๋นเนาะ ศรัทธาก็ไปกิ๋นไปตานกั๋น เดี๋ยวกั๋นเน่อ ศรัทธา ตุ๊ลุงก็จะจิบน้ำกำเดียวนะ ศรัทธานะ เดี๋ยวๆ มีไหนหมู่นะ เดี๋ยวเน่อ ศรัทธาญาติโยมเน่อ เดี๋ยวๆ เดี๋ยวฟังนายกกั๋นเลยนะ องค์การบริหารส่วนตำบลดอยหล่อ ขอเชิญเที่ยวงานมหกรรมของดีและภูมิปัญญาอำเภอดอยหล่อ และประเพณียี่เป็งประจำปี 2563 ไหว้สาบารมีเจ้าแม่จามเทวี พระธาตุดอยน้อย 1,309 ปี ครั้งที่ 1 ระหว่างวันที่ 29 ถึง 31 ตุลาคม 2563 ณ ลานกิจกรรมเชิงวัดพระธาตุดอยน้อย หมู่ที่ 11 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ สวัสดีครับ ผมว่าที่ร้อยตรีสุวิทย์ กำวัง นายกองค์การบริหารส่วนตำบลดอยหล่อ ผมขอเชิญชวนทุกท่านมาเที่ยวมหกรรมของดีและภูมิปัญญาตำบลดอยหล่อ และงานประเพณียี่เป็ง ไหว้สาบารมีเจ้าแม่จามเทวี พระธาตุดอยน้อย 1,309 ปี ประจำปี 2563 ในวันที่ 29 ถึง 31 ตุลาคม เพื่อเป็นการอนุรักษ์วัฒนธรรมประเพณี และเพื่อส่งเสริมการท่องเที่ยว เพื่อสร้างรายได้ให้กับพี่น้องในเขตตำบลดอยหล่อและใกล้เคียง เพื่อให้วัดพระธาตุดอยน้อย และฝายดอยน้อย กลายเป็นแหล่งท่องเที่ยว เพื่ออนุรักษ์วัฒนธรรมประเพณีสืบต่อไป ผมขอเชิญชวนครับ วันที่ 29 ตุลาคม 2563 ชมการแข่งขันล่าปลา การแข่งขันกลองหลวง การมั่วครัวฮอม และสินค้าโอท็อปตำบลดอยหล่อ วันที่ 30 ตุลาคม 2563 การอบรมให้ความรู้เรื่องการทำว่าวฮม และการประกวดรำวงย้อนยุค วันที่ 31 ตุลาคม 2563 การแข่งขันว่าวฮม การแข่งเรือเจ็ดฝีพาย การแข่งขันประดิษฐ์กระทงเล็ก การประกวดกระทงใหญ่ และประกวดเทพีนพมาศ อย่าลืมมาเที่ยวงานกันนะคะ เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็เปิดแผ่นสปอต ท่านปลัดเปิ้นฝากมาเนาะ ต่อไปก็จะเปิดสายแล้วเนาะโยมเนาะ ใผอยู่ตี้ไหนก็มาเปิดสายเจ้าหื้อหน่อยวันนี้นะ แลงบึดก็จะได้หมดเนาะ ถ้าอยู่ในภาคสนามจะตอนบ่ายบึดนะ ตุ๊ลุงก็จะไปส่องงานโหลด ก็หมายความว่าออกรายการแล้วก็จะไปวัดสันกาวานเนาะ แล้วก็บึดก็กิ๋นข้าวตอน แล้วตอนบ่ายก็ปิ๊กมาแวะเนี่ยกะ แวะวัดปากทางเจริญเนาะ เจริญปอน นมัสการเจ้า ตังใดจ๊ะ ตังหลังกาดแม่สาวอะ แม่ จันสม โอ้ย งานบุญเยอะแยะขนาดเลยนะ เออ จะสิ้นสุดวันตี้ 31 อะเนาะ ก็วันตี้ 32 ก็มีแล้วนี่เนาะ อันนี้ก็บ้านแม่คำ บ้านแม่นั่นก็ต๋อนวันตี้ 30 น่ะ อ๋อ ดีกว่า ดีแล้ว ตัง เจ้า ตังใดก็ดีเอา ตังนี้ก็ดี ใค่แยกร่างเนาะ หันแม่จงดีว่าน่ะ เจ้า ใค่แยกร่างหน่อย เออ วันตี้ 31 ก็ใค่จะได้ไปอยู่ เออ ได้ไปไหน อัน พระบาทอุดมนะ พระบาทอุดมนะ มาหื้อกั๋น เจ้า มาหื้อกั๋น ว่าเป๋นหยังไงเนาะ ฮอมนี่ ฮอมนี่ ฮอมละ ไว้ละ อ๋อ เตื้อมันได้ไปอะ ดีละ ดีละ โอ้ ดอยบน ดอยลุ่ม อันวัดนั้น อาจ๋ารย์เจริญก็วันตี้ 31 เหรอ อ๋อ สันโค้งนะ วัดสันโค้งอะ เจ้า สันโค้ง เออ แต่กะ หันป้ายเปิ้นติดนั่นน่ะ แต่ว่านะ โอ้ ปี๋นี้นี่เบิกบานได้กะ โอ้ ศาสนาของพระพุทธเจ้านี่ย่ำกาดก้อยเนาะ ก๋านกุงรุ่งเรือง เจ้า มีหื้อกู้วัดเนาะ สวนกระแสแต๊ๆ กฐินปี๋นี้นะ เออ เอาบ่ตัน น่ะกะ เออ ไปบ่ตันก็ฝาก ฝาก ฝาก เออ ฝาก ฮับกั๋นวืนๆ น่ะ ซองอะเด้อ ตู้ก็ได้หลายซอง ซองไป จ้ะ ขอบคุณเนาะ แม่จันสม จิตอาสา กำลังใจนะเจ้า ฟังธรรมตวยเนาะ เออ สวัสดีลูกเจ้า โอ้ ดีกะ ดีกะ แม่จัน สะดุ้งตื่น อ๋อ สะดุ้งตื่น โอ้ ตุ๊ลุงก็มือหมอไปหน่อย สุมาเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย อัน 103.5 ทักวิทย์เนาะ เออ มันต้องว่าก่อนเนาะ มัน อันนี้มันจะแน่นอนนะ ตั้งแต่ก็เปิ้นก็โทรมาถามตุ๊ลุงนะ เยี่ยมดังตุ๊นะ เฮาก็บ่จ่างว่าหื้อได้ เจ้า เจ้า วันนี้ไปหน่อยก่อน มีกำว่ารวยใช่ว่า ใช่ว่าเวียดนามนะเจ้าเนาะ ทันตี้ปิ้นโรคลำไส้นะเจ้าเนาะ ตี้เจ็บต๊อง เจ็บต๊อง ตี้ต๊องน้อยนี่นะ ตังขี้ขากตังซ้ายเปิ้นฮ้องว่าเจ็บ เป๋นโรคลำไส้ตันบนนี่นะ เปิ้นกิ๋นอาหารตี้มีกากใยเยอะๆ นะเจ้าเนาะ อย่างสมมุติว่าอย่างผักแขกตี้ มือมันเปิ้นก็บ่เอาออกนะเจ้า กิ๋นตึงมือตึงหยัง อย่างสมมุติว่ากิ๋นเขียวหวานตี้เฮายืบใยมันออกนั่นนะ ใยมันก็บ่ต้องเอาออก กิ๋นตึงใย พยายามกิ๋นอาหารตี้มีกากใยเยอะๆ นะเจ้า กิ๋นไขมันไว้ ละอ่อนเขากิ๋นนี่ ละอ่อนเขาก่ำลังใหญ่เนาะ เขาใหญ่ตึกแล้วนะเจ้าเนาะ เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าผักแขกนะเจ้าเนาะ ภาษาไทยแปลว่าผักตำลึง เจ้า วันละเจ้า ผักแขก ผักแขกก็คือผักตำลึงนะ ผักปังเนี่ยนะ มันผักเนี่ยฮะ ผักปังเนี่ยเนาะ เจริญปอน มาแสนเจ้าตุ๊ลุง แม่พิมพ์บ่ เจ้า อ๋อ แม่พิมพ์มาแล้ว ป่าแดดเนาะ ฟังเพลงแต่เจ๊าแล้วเจ้า แม่พิมพ์ดอนใจ โอ้ ฟังเพลงนะ เจ้า เพลงม่วนนะ เพลงม่วนเจ้า เออ เจ้า อัน ไอ้ลื่นหลงขอฟังนะ ได้เปิดมาดู ดาวจระแสงอันเนี้ย เจ้า เพลงก๋านเขาทูนเขาเนี่ยเนาะ เพลงเก่ามันม่วน อมตะนิรันดร์กาล เจ้า เออ ชัดเจนดีเนาะแม่ ชัดเจนดี โอ้ ขอบคุณแม่พิมพ์เน้อ ป่าแดดดอนใจ เจ้า แม่พิมพ์เปิ้นก็ฟังตลอด แม่แดงเขาเนี่ยนะ เจริญปอน ไหว้สาครับตุ๊ลุง น้องเบล น้องเบลมาแล้ว มาแล้วครับ น้องเบลนักร้อง มาตั้งแต่ตี้ตุ๊ลุงเปิดเพลงตี 1 เกิ่งละ ร้องเพลงออกเนี่ยโทรมารายงานเลยดู น้องเบลนะ เพลงออกประมาณตี 1 เกิ่ง ผมเช็คเวลาเถอะเนาะ อ๋อ เด็กอะ วันนี้พระครูเปิ้นต้องกราบขอบพระคุณพระครูสมุห์วิศวัตรโดย เพราะว่า เออ เปิ้นเอาตุ๊ลุงออกเจ๊า แม่นน่ะ แม่นน่ะ โอ้ย ขอบคุณโดยแต๊ๆ อ๋อ ถ้าบ่มีพระครูนี่บ่ได้ฟังอะ โอ้ เปิ้นจิตอาสาแต๊ๆ เปิ้นตึงปิ้นหลับปิ้นนอนอะ เออ กันเปิ้นนั้น กัน ครับผม เออ ขอบคุณเออ น้องเบล สาธุ น้องเบลนักร้อง เจริญปอน กราบไหว้สาครับตุ๊ลุง ป้าน้อยบุญปันมาแล้ว ครับผม เออ ฟังเจ๊าแล้วก็ป้าน้อยเนาะ ขอยิ่งคนล่วงหน้าไปเนอะ ทำวัตรสัญจรปี๋หน้านะ แน่นอนก่ะ แน่นอนก่ะ แต่ถ้าว่ายังมีชีวิตอยู่จะเปลี่ยนไข่ต้มไปเป๋นน้ำพริกยักษ์คือตุ๊ลุง เออ ไอ้ฮู้จักอะ น้ำพริกยักษ์มันอย่างนี้มันนะ ใครเอาตำแฮ่มันนะ เออ ฟังเสียงหนัก เออ โอ้ยเนี่ย ก๋ำลังใจ๋ตุ๊ลุงอยู่เนอะ โอ้ ขอบคุณป้าน้อยนักๆ เด้อ ครับ สาธุ ครับ ไหว้สาครับผม อันนี้เปิ้นฟังตลอด ป้อเลี้ยงณรงค์ก็มาปี้ลอ หวยออกปี้ลอ เปิ้นมางานศพ คืนแล้วก็โทรมาเนี่ย ป้อเลี้ยงณรงค์ กิตติวงศ์นะ ป้อเลี้ยงใหญ่เฮา เจริญปอน เจ้า ฮัลโหล เจ้า เจ้า แม่อยู่ไหนแม่ แจ้งหัวลินเจ้า โอ้ เสียงดังก่อยไปหน่อยเน่อ อันนี้แม่จันสี เจ้า โอ้ ได้ฟังต้านหน่อยเดียว ต๋อนตี้เปิดต้านก็บ่มาเตื้อ มันบ่ดังอะ แจ้งหัวลิน หลับไปแล้วก็ก่ำลังตื่น 4 โมง บ่เป๋นหยัง หลับไปน่ะก็มันเป๋นธรรมกล่อมหลับเนาะ หลับไปฟังไปอะกะ แม่จันสี แจ้งหัวลินฝางเนาะ เจ้า ยินดีแม่เน่อ โทรมาได้อี้ก็ดีใจ๋ละนะ สาธุ โอ้ หลับง่ายก็ดีนะกะ ธรรมตุ๊ลุงเนี่ยมันเป๋นธรรมกล่อมหลับ ฟังไปก็หลับไปวอยๆ อะ เจริญปอน ไหว้สาเจ้า แม่ฟองอะ เจ้า โอ้ ฟังตลอดเจ้า แม่ฟองน้ำตื้น เจ้า เจ้า เอาอันนั้นมาฮอมอาจ๋ารย์พระครูก้า ประทับผางปฏิทินอะ บ้านน้ำต้ม ดีกะ แล้วจะมาอยู่ก้า พูกอะ ปะกั๋นกะ เจ้า เจ้า ปาแม่เสี่ยวมาตวยเนาะ เจ้า แม่เสี่ยวสุทัศน์ จันทร์ดีมูล ขอบคุณแม่ฟองหลายๆ เน่อ บ้านน้ำต้น นะ แม่ฟอง น้ำแก้วเจ้า ฮะ พระครูสมเพชรเจ้า โอ้ ขอโต้ษนะเน่อ สื่อสาร เจ้า ผิดหลอก ผิดหลอกสุมาเนี่ย แม่ฟอง เจ้า แม่ฟองติ๊บแก้วเนาะ แม่ฟองเจ้า ฟังเพลงเปิ้นฟังกั๋นหลายนะเจ้า เปิ้นก็ได้มีโอกาสได้โทรเจ้า โอ้ ก็แม่ฟอง ก็แม่คว้ามาเป๋นตั๋วแทนไปกั๋นเนาะ เจ้า บ้านบ่อทองไง บ้าน เจ้า เจ้า กราบไหว้สาเจ้า ขอบคุณ ขอบคุณ เจ้า อ๋อ สื่อสารไปคุณหยัง เฮาก็แม่ติ๊บ แม่ฟองน้ำตุ่น เปิ้นว่าบ้านบ่อทองปู้นเน่อ เจริญปอน กราบนมัสก๋าร โอ้ ไหว้สา ไหว้สาครับ ลุกแต่เจ๊าฟังเพลง แล้วก็บรรเลงธรรมะต่อ แม่นน่ะ แม่นน่ะ แม่นละ ธรรมะต่อ ก็ตะกี้ว่าจะหื้อต้านอาจ๋ารย์นิพนธ์ ดอยสะเก็ด โทรเข้ามาหาตุ๊ลุงก่อน พอดีผมมันกดแล้วมันติด ก็เลยอู้ก่อนต้านอาจ๋ารย์นิพนธ์ วันนี้ต้านอาจ๋ารย์นิพนธ์จะมีของดีมาฝากมาบอกกล่าว เปิ้นบอกกับผมคนเดียว ผมอู้ไปก่อน ต๋อนตี้ลุงเตศน์เรื่องกรรมเรื่องเวรนี่ เต้าตี้เฮาฮู้มายังเปิ้นอู้กั๋นเนาะ ตี้บางคนตี้เกยฆ่างัวฆ่าควาย ลักงัวลักควายเปิ้นมาฆ่าเนี่ย มันก็จะต๋ายได้สี่คน ตั๋วขี้งายกั๋นลุง นั่นน่ะ ตกเป๋นปู้นเป๋นปู้นนี่อะ อันนี้ของคิง อันนี้ของฮ้ายเนาะ ย้อนได้พูดเถิงธรรมะธรรมโม อย่างอันตะกี้ตี้ตุ๊ลุงเตศน์เรื่องงูเรื่องหนูเรื่องกบเนาะ มันกึ๊ดเถิงต้งเถิงนาเถิงหนองเถิงป๋า แล้วก็ได้ไปเกิดอย่างอั้น อันใดพุทโธ อันใดธัมโม อันใดอะระหังสัมมาสัมพุทโธ มันบ่ฮู้ ก็จะไปถามปัญหาตี้จะตี๋กั๋นเนาะ ลุง อันนี้ก็เป๋นนิทานนะ ตุ๊เจ้าหลวงขึ้นนั่งแต้นธรรมาสน์เตศน์เรื่องต๋ายน่ะ ศรัทธาก็ถามว่า ตุ๊ลุง ถ้าเฮาต๋ายแล้วจะไปเป๋นอะหยังนี่นะ ตุ๊ลุงว่าต๋ายแล้วก็ไปเป๋นผีนี่นะ ศรัทธาก็ถามแถม ผีต๋ายแล้วจะไปเป๋นอะหยังแถมนี่นะ ต๋ายเป๋นสางนี่นะ สางต๋ายแล้วจะไปเป๋นอะหยัง เป๋นบะลางดงนี่นะ บะลางดง เป๋นบะลางด่าง ต๋ายเป๋นบะลางเนี่ย เป๋นควงลูกกุยบ่ามาเฮงตึงหาตี๋กั๋นเนาะ ตุ๊เจ้าได้จะแจ้งขึ้นแล้วเนาะ แต่มันถามแต๊ถามมาเนาะ ปัดกั๋นนี่หัวออกต๋ามาบับแม่ๆ วันพูกว่าจบ ต๋าจำคุณมือแค่ไง อันนี้ต่อยอดหื้อมันอู้หื้อมันม่วน ครับ ได้ กำเดียวก่อนนิมนต์ต้านอาจ๋ารย์นิพนธ์เข้าต่อเนาะ ครับผม ขอบคุณเนาะ วันฮือเนาะ ศรัทธาญาติโยมศรัทธาตังหลาย วันตี้ 31 ตุลาคม เวลา 9 โมง 59 นาที จะเริ่มทำพิธีทอดกฐินสามัคคีระหว่าง อัน ตาลิโย องค์กฐินนำก็คืออาจ๋ารย์พรชัย องค์กฐินร่วมเป๋นกฐินสามัคคี ก็บ้านป่าไม้แดง หมู่ตี้ 9 สำนัก 6 ฮอมบุญ แล้วก็ตลอดเถิงศรัทธาตังหลาย ครับผม ตี้ตุ๊ลุงได้ออกประกาศ ขอตุ๊ลุงยองประกาศหื้อมาฮ่วมกั๋นเนาะ ทำบุญ ครับ ฮอมบุญกั๋นตี้วัดสำนักสงฆ์ฮอมบุญตี้นี่เนาะ กราบนมัสก๋ารต้านเจ้า สาธุ สาธุ หลวงพ่อเปิ้นก็ประกาศงานบุญโตย เจริญปอน ครับผม กราบไหว้สาครับ หลวงลุง โอ้ พระอาจารย์เอาหลักเข้ามาแล้ว ครับ ฟังอยู่ นึกว่าวันนี้นี่ดักหวีดอี้เนาะ พวกจะเซาะหาปลาเนาะ โอ้ วันนี้ ปลาละ อันนั้นกะมันกี่เซาะหายากนะ คือแล้วผมก็ฟังท่านพระครูเขาจะดีแหละ ก็ได้ขึ้นหายไปเดี๋ยวเป๋นเพลงไปว่ะ เลยฟังแต่มือถืออะ คือแล้วนี่นะ ครับ ต๋อนนี้ปะละ ปะละ อ๋อ ครับ จะได้เป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับเนอะ โอ้ ขอบคุณพระอาจารย์เอาหลักนักๆ อะเนาะ ครับผม โอ้ กราบไหว้สาครับ สาธุ โธ่ วันนั้นเปิ้นก็ออกรายก๋าน ตุ๊ลุงก็ฟังเปิ้นนะกะ ป้อครูเปิ้นเนาะ ต้านป้อหลวงพ่อสุริยนต์นะ เปิ้นอยู่ตางเมืองฝางปู้นนะ เปิ้นเสี้ยงบุญไปเนาะ อนิจจัง เจริญปอน ครับ นมัสการครับผม อาจารย์นิพนธ์ ครับ เมื่อวานนี้โยม มีโยมคนหนึ่งเขาโทร ตี้โทรถามว่า รู้รักสามัคคีนะครับ วันนี้ฟังหน่อยนะโยม อาจารย์ครับ ครับ เอาเลยนะครับ เอาเลยครับ นิมนต์ครับ ขอกราบวันตาครูบายองนันท์ โทรหาทุกวันบุกบั่นกันมา วันนี้ฤกษ์ดีตี 3 ตี 5 ช่วยกันนำพาอุราสุขใจ พอได้ยินเสียงสำเนียงใสๆ ก็รู้ว่าใครโยมใฝ่คอยปอง ความสามัคคีร่วมพี่ร่วมน้อง กฐินยังต้องพวกพ้องมากมาย อีกทั้งผ้าป่าก็มาเหลือหลาย มันแสนสบายร่วมด้วยช่วยกัน แม้ว่าเข็นครกตลกขบขัน ถ้าเราช่วยกันช่วยดัน มันขึ้นดอยได้ ไม่เชื่อดูช้าง เห็นง้างงาใส่ มดน้อยเมื่อไร ใครช่วยบอกที ดูอย่างครูสอน สมัยก่อนนี้ เรื่องสามัคคีนั้นมีถมไป ไม้เล็กนิดเดียว มือเกี่ยวหักได้ มัดให้มันใหญ่ หักได้ไหมเอ่ย ฉะนั้นโปรดจำ ตอกย้ำพังเพย คำเล่าเก่าเอ่ย ล่วงเลยนมนาน ที่เล่ามานี้ เพราะมีพ่อหนาน ท่านขอเมื่อวาน จึงขานให้ฟังเด้อ กราบนมัสการครับผม โอ้ ครับผม ขอบคุณครับ อาจารย์นิพนธ์เนาะ วัดพระธาตุดอยสะเก็ด อ้าว เจริญปอน ฮัลโหล เจ้า ฟังบ่ได้ ปอนสักต๋อนนะ เฮ้ย แม่นแล้ว เออ ฟังเด้อ เออ น่าจะดี จะน่าจะเด่นเนี่ย เออ เออ น่าจะเด่นว่าจะดี มีหลักฐาน เพราะช่วยสาน ช่วยสร้าง ดังอะไร อาศัย มันเอาสแตนเลสออกลู เอาถอบๆ ก่ะ เอา ว่าแถม วัดให้ทำ บ้านไม่ขัด เออ บางทีไม่ให้ปัจจัย ทั้งสองไซส์ผลัดกันช่วย จึงสวยงาม เออ เออ บ้านกับวัดพัฒนาเพื่อสาธิต นี่ ดังนิมิตเมืองแดน แดนสวรรค์ บ้านกับวัดพัฒนาพร้อมหน้ากัน เพิ่มผลอันมั่นคงดำรงใจ เออ ดีแล้ว ดีแล้ว สาธุ มนต์ ฮะ มีอยู่หั้น บ้านกับวัด หั้น พัฒนาศึกษาจิต นี่ ยิงให้จิตไม่คิดขัด จัดแก้ไข บ้านกับวัดพัฒนา หูตาไว กำจัดภัยให้เรา ปานมาน สาธุ เออ เน็ตแต๊ๆ เน็ตแต๊ๆ ยายพร ยายพร อันนั้นสิหลา วันนี้นี่จะ เร็ว อันนี้ก็เอามันคล้องๆ กับยายพร เอาสแตนเลสออกไว้เน่อ กำนี้นะ เอาออก เออ เอาออกวันหน้อย วันหน้อยเหรอ เออ เอาออกวันสี่ วันสี่ มันจะหมดเวลา เออ ไหน เออ เอาออกวันสี่ วันสี่เน่อ แลงบึดมาตันเน่อ เออ แลงบึดมาเกียม อยู่ก่อ ฮะ เอา 3 โมงมึด มีก่ะ มีก่ะ โอ้ บึดซ้ำภาคสนามก่ะ บ่ดูตางก่ะเน่อ บึดนะ เจ้า เปิ้นถ่ายทอดเสียงวันค่ำอะ กิ๋นข้าวหลายๆ เนี่ย มัมมัมมัม เอาแต่อีกก่อนเนาะ บึดมาแถม เจ้า เจ้า เอ๊ะ ยายพรเนี่ย ตั้งแต่เป๋นแม่ครูเก่าจ้าเนี่ย แต่งก้อนเจนนิดเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจ้า อันนี้แม่รถคำนั่นดิบน้อยนะเจ้า โอ้ย ยายน้องโยเนาะ เจ้า ยายน้องโยมาแล้ว บึ้กออกมาแล้ว ก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า โอ้ เน็ตก่ะ เน็ตก่ะ ฟัง โอ้ ฟังตึงวัน ฟังกู้เตอเลยเจ้า ดีก่ะ นั่นดิบน้อยเนาะ วันนี้เปิ้นมีงาน ฮะ งานอันหยังก่อ สังฆวาลนี่ก่ะเจ้า โอ้ สังฆวาลเนี่ย ปุโต ไปผ่ออีเก้เนี่ย ก้านยาวดาวร้าย มีซอตวย เจ้า วันนี้มีซอตวยเนาะเจ้า เออ ไปแล้ว เอาใส่ล้อพูงไปก่ะ ไปก่ะ ไปแน่เจ้า ตุ๊ลุงก็จะไป เจ้า ตุ๊ลุงก็จะไปละ ไหว้สาเจ้า ขอบคุณเน่อ น้อง เจ้า ดิบน้อยเนาะ เออ อันนี้ ยายน้องโย ยายน้องโย แม่ก้าผ่าแล้วเนี่ยนะ เจริญปอน ครับ ไหว้สาตุ๊ลุง แม่บุญพินมาแล้ว ไหว้พระ วันนี้ฟังเพลงกับตุ๊ลุงได้หลายเพลง เออ ได้เพลงม่วนนะ ไหว้พระตุ๊ลุงแล้วเน่อ วันนี้เน่อ เออ ดีก่ะ เออ ได้ยินเสียงแม่พรก็ดีใจ๋ละ เออ ยายพรนะ เออ อ้าว แม่ แน่เนาะ เออ ยายพรนี่แน่เนาะ โอ้ กดนี่แม่นกู้กำอะ มากู้รอบแล้วแม่ยายพรเนี่ย โอ้ ตั๋วกลางวันนี่ซ้ำมาสองรอบกั๋นน่ะ เจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณแม่บุญพินเน่อ สะพานบุญ สาธุ สาธุ โอ้ เวลาเหลือหลายอยู่นะโยมเน่อ โทรเข้ามา 089-955-6506 ลองเสียงจุกเข้ามา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟอง แม่ฟองปงดอน แจ้ห่มมาแล้ว ใผหวะยายพร ฮะ เออ ฟังพอเลยยายพร เออ เออ โอ้ วันเผลากฐินเนี่ยตุ๊ลุงเน่อ อ๋อ กฐินวันพูกอะเนาะ เจ้า อันนี้ เออ สามัคคีเอา เออ อะกะ เป๋น โอ้ ขาดวัดเสีย เออ ต้านพูกเนาะ โดยกั๋น ก็ดีแล้วนะ ได้เตื้อก็ได้ไป ไปตั้งเป้าเน่อ ไปตั้งเป้า ได้เตื้อก็ได้ไป โอ้ เงินคำหายเข็มเดี๋ยวอะเนาะ ตั้งแต่มีวัดนี้ตึ้มหว่างสักปีอะ จ้วยกั๋นดากั๋น เออ อะกะ อะกะ โอ้ ยายฟองนี่เปิ้นกิ๋นต้านน่ะ ฝากตุ๊ลุงมาก็ฮอมกั๋นไปหมดละ หมดแล้ว หมดละ บ่ค่อยเหียไหนกั๋นเนาะ นั่นกะ แต่ไปตานตี้วัดปากตางเจริญแหมนั่นกะ เนาะ ปากตางเจริญก็ได้ฮอมเหมือนกั๋น ฮอมกะ ฮอมกะ เออ ดีอะ ขอบคุณแม่ฟองเน่อ ปงดอน แจ้ห่ม ลำปาง เจ้า วันนี้เปิ้นตกแต่งห้างดากั๋น พูกเปิ้นจะตอดกฐินเน่อ ตี้วัดปงดอน เจริญปอน ติดแล้ว เจริญปอน ฮัลโหล อ้าว เข้ามาใหม่ โอ้ 900 อ่ะ มันหลังว่าปอบุญตันกะ เออ ปอบุญตันหลังกะ ปากสักกั๋น มาใหม่เน่อ ปอบุญตัน เจริญปอน ฮัลโหล ไหว้สาครับ เออ เจริญปอน น้องบิว เออ น้องบิว นี่ฟังยายพรก็เลยโทรมาอวยพรหื้อยายพรมีสุขภาพแข็งแรงเน่อ เออ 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 กับลูกกับหลานไปเมินๆ แล้วก็ขอหื้อเป๋นร่มโพธิ์ร่มไทรกับรายก๋านนี้ไปเมินๆ เน่อ แม่นน่ะ แม่นน่ะ จากน้องบิวผู้พิการสายตาเน่อ ยายพรได้ยินแล้วก้า สาธุลอยายพร น้องบิวเปิ้นหื้อก๋ำลังใจ๋เน่อ สาธุ สาธุ ใผก็ใค่หันยายพรหมดแหละ ตุ๊ลุงก็ยังใค่หันเนี่ย ถ้าแต่ไปแอ่วบางห่างหน่อยนะ คนแก่เนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ยายหยัง ยายจัน แม่จันเรือนใสมาแล้ว กองเสบียง เดี๋ยวปะกั๋นเน่อ แน่นอน เออ ชัดเจนดีเด้อตุ๊ลุง โอ้ แต่กะ แต่กะ โปโต วันนั้นตั้งก้ำมา 10,000 อะเนาะ เออ วันนี้ก็ปากตางเจริญก็แป๋งห้องน้ำแถม 10,000 โอ้ ยายจันนี่กิ๋นตานดีแต๊ๆ เรือนใส เรือนใส เปิ้นเป๋นนางคู่กับหมอนทาบ่นะ เปิ้นยังปี้กับน้องอะ วัดวันเกิดแถม 10,000 เนาะ ยายจันเนาะ วัดวันเกิดกับกฐิน วามซืนเนี่ย เนี่ยเปิ้นดูตาง ลูกเปิ้นก็เป๋นนายแพทย์กั๋นน่ะ บุญใผบุญมัน ก็ทำบุญไปเนาะ อ่ะกะ ปวดตัวต่อ อันเป๋นป๋าไทยยางอย่างอาจ๋ารย์พระครูสุเมธว่านั่นกะ เป๋นสะเบงเข้าหอไปตังหน้าแถมมากะ เนาะ แปะๆ ทำแปะก็จ้วยกั๋นไปเนาะ เออ อ่ะกะ อ่ะกะ เออ เดี๋ยวก็ปะกั๋นเน่อ ตี้วัดอันสันกาวาน ก็บ่ใจ้ไก๋ สันกาวาน เออ คนนี่จะนักเน่อ โอ้ หลายกะ พระพ่ออีเก้กั๋นน่ะ บ่ได้ยินได้หันมื้อตอนนี้อีเก้ก็ ก้านยาวดาวหลายกั๋นนี่ ก้านยาวเนาะ แต่วันนี้อธิบายได้หน่อยว่าแข่งกองโลงตวยเอกอะ เออ มื้อก็ปากั๋นตี้ปากทางเจริญ เออ มารถเนี่ยกะ มื้อก็มาแวะเนี่ยนี่ เพิ่มขึ้นบ่ คืนมื้อแม่เขาก็ไปอยู่ละ เออ แต่กะ โอ้ ผู้ก็โฮงตานหลายเน่อ เจ้า โฮงตานก็หลาย มีซอ มีหยังสักอย่างแหละ มีขาวเผือก ขาวเผือกเต็มวัด เอา สายบุญ ติ๊กๆ นะ เออ ไปได้ เอาติ๊กๆ เออ อ่ะกะ ไปเมื่อใด ขายังหัวเข่าเจ็บเลยนะเนาะ เออ เออ ปี้น้องตางเวียงป่าเป้าจะเอารถบัสมากั๋นโล ถ้าอย่างหม่อนนี่ เออ มีสิทธิ์ละ เฝ้าบ้านลูกเดียว เออ ปุถุของดีเปิ้นเฝ้าบ้านได้นี่ เออ นี่ใจ๋ได้กะเนี่ย ล็อกตั๋วได้มีหยัง เฝ้าบ้านก็เฝ้าบ้านกั๋นเนาะ เออ อ่ะกะ เดี๋ยวเน่อ ไหว้สา โอ้ ขอบคุณยายจันหนักๆ เน่อ ยายจันเรือนใส แม่จันเฮานี่นะ กองทัพเดินด้วยท้อง กองสะเบงเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีทร หนองบัวไชยปราการ นึกว่ามาไกล มา แต่ว่าเมื่อแลงก็กดมันติด เออ นั่นกะ ฟัง กดขนาดอะ ติดแล้วก็หลุด ติดแล้วก็หลุดอะ เออ นั่นกะ ตะกี้ก็เหมือนกั๋นอะ ตี้ละติดอะ นั่นน่ะ นึกว่าบ่ได้อู้กับตุ๊ลุงเลยอีก ได้ยินอยู่ มีอยู่ มันก็ คำเตือนมันก็สายมันหนักเนี่ยเนาะ มันก็ติดยากหน่อย เบิดมาบัดเนี่ย ตี้ไหน เออ มันเบิด เบิดก็พักสนามแล้วกะ เบิดอะเนาะ ตุ๊ลุงก็อยู่ในงาน มันก็ออกอยู่ ออกอยู่ พวกเจ้ามาเนาะ พวกเจ้าก็มาอยู่ มาอยู่ ฮับผิดชอบอยู่กะ เออ มันรายการตุ๊ลุงเนี่ย มันก็ตึงฮับผิดชอบอยู่ แก๋งหยัง พวกเจ้าเนี่ยจะแก๋งหยัง วันนี้ตุ๊ลุงได้แหมกิ๋นเน่อ ก็เดี๋ยวหลานจะมาฮับไปปู้นละ สันกาวานปู้นน่ะ อันนี้ก็หื้อเณรเวร นึ่งข้าว นึ่งข้าวได้นึ่งอ่ะ เอาบอกเณรเวรอันนี้ พวกตุ๊ลุงได้ไปออกงานเลยกะ ก่อนเปิ้นจะวางศิลาฤกษ์ตี้วัดวัง วัดนั้นนี่นะ วัดสันกาวาน เปิ้นจะวางศิลาฤกษ์ เปิ้นจะแป๋งอุโบสถใหม่ อ๋อ บัดแล้วนี่ก็จะฉลองวิหารนะ บุตรวิหารเปิ้นงามตี้สุดเลยอะ ติดคำหมดอะ ก่อนหน้ามาบ่น่ะ ได้มาแค่ โอ้ ใก้กั๋นนี่ ถ้าได้มาอยู่เน่อ เออ ใก้กั๋นนี่ ถ้าได้มาอยู่ นี่แหละ เออ บ้านมันของมันเจ้ามันเหรอ อ๋อ มันใก้กั๋นเนาะ บ้านเกิดนะ บ้านเกิดอยู่แม่ของเจ้า อ๋อ เออ บ้านเดิมอยู่แม่ของไว้เนาะ อันแม่ศรีทรน่ะ เจ้า เจ้า ตั้งแต่ศรีทรมาอยู่ของบ้านเกิด ก็อากาศอย่างวัดไซมูลนี่ก็ฮู้ดีอยู่ก้า ฮู้ดีจ้ะ ใต้ขึ้นมาได้เนาะ โอ้ วัดไซมูลก็ตุ๊ปีรุ่งโรจน์น่ะ วิโรจน์กะ รุ่งโรจน์ ปัญญาวชิโร ตี้เปิ้นอยู่พระเจ้าตุ๊หลวงก็ บ้านเกิดก็ไซมูลเนาะ ตุ๊ปีอะ เปิ้นเป๋น ผอ. โฮงเฮียนกั๋นเนาะ อยู่ตางบ้านโฮ่ง บ้านเกิดตุ๊หลวงอะ บ้านไซมูลจ้ะ เออ อันตุ๊หลวงอยู่ห้วยอ้อเหมือนกั๋น แต่ว่าตุ๊ปีรุ่งโรจน์ปู้น เปิ้นเป๋น ผอ. อยู่ตี้โฮงเฮียน โฮงเฮียนพระเจ้าตุ๊หลวงอะเนาะ อ๋อ อ๋อ แต่นะจ๊ะ วันต้นเดือนนี้ก็จะล่องไปแล้ว ไปอยู่กับแม่ อ๋อ ไปเฝ้าแม่ แม่เปิ้นมีอยู่โลเนาะ ผ่อดีๆ เน่อ ของดีนะ อย่างแม่ เจ้า ของดีนะจ๊ะ อายุเปิ้น 90 ปลาย โอ้ ดีละ อย่างแม่จันเขาอีกอะ อย่างแม่จันสมเขาเนี่ย โอ้โห ไอ้วิทยุก็หิ้วไปตวยอะ เออ อ้ากะ หิ้วมาตวย อยู่ตางนี้ซ้ำได้ยินถี่กะ เนาะ ใก้บ้านป้อดม เจ้า ขอบคุณแม่ศรีทรเน่อ เจ้า สาธุ เจ้า ขอบคุณแม่ศรีทร ชัยปราการ หนองโบเน่อ เจริญปอน ไหว้สาธุลุง มาแล้ว ป้อเล้ง ป้อเล้งบุญตัน ฟังตั้งแต่เจ๊าแล้ว กดยาก กดโทรศัพท์มันหนักเหลือเกิน เออ ในกระแสมันก็แน่นปิ้นเตอนะ กลางวันนี่มันแน่น มันไปมันแรงนี่นะ มันแรงนี่ ฟังแต่เจ๊าแล้วนี่ เออ ดีกะ อันงานก็หนักเลยนะ เออ โอ้ เปิ้นว่ากั๋นแล้ว เดินยี่ปิ้งนี่วาบแล้วเนอะ เออ อัน มันตัดกั๋นนะ แต่เฮาก็ เออ บ่ได้ไป เออ เปิ้นว่า วัดม่อนพระแก้ว เตื้อเฮาก็ไป ก็อากับมันเตื้อหน้า ก็เปิ้นจะเข้ากรรมอยู่ บวชโอ้ เปิ้นจะยกยอดฉัตรอยู่นั่นน่ะ พระธาตุเจดีย์อะ คุณแม่จันทร์ฟอง เกี่ยวแก้วเขา เออ นั่นกะ มันถึงปะกั๋นอยู่เนาะ ขอบคุณป้อบุญตันหลายๆ เน่อ ครับ ไหว้สา โอ้ สาธุ สาธุ อันนี้ป้อบุญตันเน่อ ป้อบุญตันป่าไร่ ผู้ฟังอาวุโส ขอบคุณป้อบุญตันเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่ฟองแต๊เนาะ เจ้า เจ้าตั๋วปลอม เจ้าแม่ฟองติ๊บแก้ว ปุ้น อยู่สันก๋ำแปงดอยสะเก็ด อ๋อ แม่ฟองวันนี้ พูกมาเนาะ แม่ฟอง แม่ฟอง บ้านน้ำต้น อัน ฟังเจ้าแล้วก็แม่ฟองอะ เจ้า น้ำต้นนี่แม่วางนะแม่เนาะ เจ้า เออ อำเภอแม่วาง ไปไหนก็ไปตวยกั๋นกับแม่สุทัศน์อะเนาะ เจ้า ก็แต่ก็จวนกั๋น มันมีกู้อะเนาะ ตรงนี้ เออ เนาะ มันมีกู้ มันมีกู้ เจ้า มากอะ ขอบคุณนะแม่ฟองเน่อ เจ้า สา เป๋นก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ เจริญปอน ขอบคุณ ปี้น้องตังเหล่าป่าก๋อยและไอ้ตุ๋ยเขาน่ะ ปี้หนานอุดเขาก็ดักไปเน่อ โทรมาพ่องเน่อ เจริญปอน ไหว้สาตุ๊ลุง เออ อันนี้ปอนหยังน่ะ แม่วางครับผม โอ้ ปี้หนาน ลุงนัทรถเดือน ครับ ปี้หนานมานัดเนาะ ครับ เออ โชเฟอร์ ไหว้สาเน่อ เออ ตี้ ขอบคุณนักๆ เน่อ ตี้ลุงตี้ประชาสัมพันธ์งานกฐิน ผ่านลุล่วงไปด้วยดีนะครับ โอ้ เรียบร้อยไปแล้วเนาะ ครับผม ดีก่ะ ดีก่ะ ต้องขอขอบคุณนักๆ เน่อ เป๋นหยังก่อ โธ่ เออ ก็อันแผนกโฆษณาแล้ว โฆษณากระตุ้นก๋านทำบุญเนาะ ครับ เหล่าป่าฟางดูนะ วันนั้นก็ปาครูบาไปไหว้ไปดู ครับ ครับ วันนั้นบ่ได้ไป ไปส่งตุ๊ลุงจะกำวันนั้นแหละ เปิ้นนั้น เปิ้นได้เจิมหัวใจ๋พระเจ้ากั๋นดู ครับ เปิ้นได้เจิมหัวใจ๋พระเจ้า เปิ้นจื้อครูบาใจ๋ดู ครับ ก็เลยได้เจิม เป๋นประธานเจิมหัวใจ๋พระพุทธรูป ครับ ครูบาเฮา หลวงพ่อพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่วางเนาะ ครับผม ขอบคุณปี้หนานนัท ชัยปินตานักๆ เน่อ ครับผม โชเฟอร์ ครับ ขอบคุณครับ โชเฟอร์เหล่าป่าฟางเลยนะ เอาแถมสายเน่อ แถมสาย สายสุดท้ายก็แหเนาะ บึดปะกั๋นตี้วัดสันกะวานเน่อ ต๋อนบ่ายก็ปะกั๋นวัดปากตางเจริญ เจริญปอน ไหว้สาเจ้า เออ แม่ย้อยสันทรายเนาะ เจ้า แม่สมพัฒน์ ติดละ โอ้ ตั้งแต่เจ๊าเหรอ นั่นนะ ก็ว่าหายไปนะ แม่ย้อยสันทราย เออ ดีก่ะ พูกมาอยู่ ฟังเพลงไปอะ เออ ตื่นทำก็ม่วนเนาะ เมืองนี่ม่วน เออ พูกก็จะเซาะหาแถมอยู่เนาะ พูกก็มีอยู่ เจ้า มีอยู่เนาะ มี พูกมาอยู่ เออ กำเมืองกำม่วน บรรยายกำม่วน เออ สรุปธรรมตวยนะ ไปป้อหลวงพ่อมันนี่ซ้ำสรุปธรรมไปครับ มาควงละกุยนะก็มา เออ เป๋นผีแล้วเป๋นหยัง เป๋นสางอะ ยายพรก็ม่วน เออ ยายพรก็ม่วนน่ะ เออ ยายพรนะ เออ สแตนเดาร์ด เจ้า ขอบคุณเน่อ สา เดี๋ยวยินเน่อเจ้า เจ้า ก๋ำลังใจ๋เน่อเจ้า โอ้ ขอบคุณ ขอบคุณ แม่สมผัส แม่ย้อยสันทราย จบเวลาพอดีตุ๊ลุงเนาะ สันทราย อันนี้ก็โทนสายก่อน แม่จันสม หลังกาดแม่สาว สายตี้ 1 สายตี้ 2 ยายน้อยกาดนัด สายตี้ 3 ก็แม่พิมพ์ป่าแดดในเมือง สายตี้ 4 ก็น้องเบี้ยวนักร้อง สายตี้ 5 ก็ป้อน้อยบุญปั๋น มโนครเสาหินฝาง สายตี้ 6 ก็แม่จันสีแจ่งหัวรินฝาง สายตี้ 7 ก็แม่ฟองติ๊บแก้วจากบ้านป่าไผ่บ่อทองเน่อ สายตี้ 8 หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญเน่อ สายตี้ 9 สามเณรลักษณ์ปัญโญนันท์เน่อ พระเอาหลักเฮา สายตี้ 10 ก็อาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ด เปิ้นมาเล่าก่อนเน่อ โมน สายตี้ 11 ก็ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่นะ สายตี้ 12 ก็แม่รถคำเน่อ น้ำดิบหลง ป้อก้า แม่ก้าผาเน่อ ยายน้องโย ฝากความคิดเถิงไปตังป้อเสียบศักดิ์ ป้อเสี่ยวชัยตวยเน่อ แล้วก็ญาติผู้ใหญ่ตี้เคารพนับถือแถมต้านนึ่งก็ป้อสวัสดิ์นันล่า ป้อดำ ป้อดำ นะ วัดน้ำดิบหลง สายตี้ 12 แม่รถคำ บ้านน้ำดิบหลวง สายตี้ 13 แม่บุญพิน โรงพยาบาลลานนา สายตี้ 14 แม่ฟอง ปงดอน แจ้ห่ม บรรดากฐินวันนี้เน่อ ผูกเปิ้นจะตานกฐินละตี้วัดปงดอน สายตี้ 15 น้องเบี้ยว อวยพรยายพรตวย มาอวยพรยายพร หื้อมีสุขภาพสมบูรณ์แข็งแรงอยู่ไปเมินๆ ว่ะ สายตี้ 16 ยายจันทร์ เรือนใส แม่จันทร์เน่อ บุญปะกั๋น สายตี้ 17 ก็แม่ศรีทร บ้านหนองโบ ชัยปราการ สายตี้ 18 ก็พ่อบุญตันนะ ป่าไร่ พ่อบุญตัน ป่าไร่ เจดีย์สามยอด สายตี้ 19 แม่ฟอง บ้านน้ำต้น แม่วางเน่อ สายตี้ 20 ปี้หนานมานัด ชัยปินตา เหล่าป่าฝาง โชเฟอร์เน่อ สายตี้ 21 สุดท้าย แม่สมผัส แม่ย้อย สันทรายนะ ตึงหมดตึงเสี้ยงนั้นก็มีอยู่ 21 สายด้วยกั๋น ก็ขอขอบคุณกู้เสียงกู้สาย 29 นาทีแล้ว 59 แล้ว ขอขอบคุณเน่อ แลงบึดปะกั๋นแถม พูกเจ้าปะกั๋นได้ใหม่เน่อ อยู่ดีมีสุขเหมือนกั๋น จุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง